އޭ، ކަމެއް ވާހަކަ ދައްކާ ބަލަ. އަޑު އަރާ. ހަލޯ، ހަލޯ. ކޮން ވާހަކައެއްތަ ދައްކަންވީ މޫސަ؟ ތެދެއް މޫސަ. މިހާރު ލައިވްކޮށް އެނގޭ. ޔާ. 5 seconds remaining. Radiant team ban. އާދެ، މަރުޙަބާ. ރެވޭޖް ސީޒަން 3ގެ ދެވަނަ ސެމީ ފައިނަލް މެޗަށް. ކުޅެން ރޭވިފަ މިވަނީ ޓީމް ރޯނިން ވާސަސް ޓީމް ލަޔަން ބޭޑް. އާދެ، ރާހިމް ކިޔާލަދޭން ބޭނުންތޯ ދެ ޓީމްގެ ވެސް ލައިނަޕް؟ އާދެ، އާދެ. ފުރަތަމަ ޓީމް ރޯނިން މިއުޅެނީ މޫސަ. މޫސަ ކިޔާ ޓީމުގެ ޑްރާފްޓް ވެސް މިކުރަނީ މޫސަ މިއަދު. ދެން މިއުޅެނީ ޓިގްރޭ، އާއްމު ނަމުން ނަމަ ނަޑޭ، އޯ އާރްޓީޖީ. ދެން މިއުޅެނީ ސްކާކީ، އީވާ އެލްފީ، އެކްސޯ. ދެން ލަޔަން މެޑުގަ މިއުޅެނީ ލިޗް ކިންގް، ދެން ޑެވިލް ޕިންކްމެން، ދެން އާރު، ނޮޓް ޔޯ ފްރެންޑް، ދެން ކުއަގްމަޔާ ދޯ. މި ނަންތައް ބަދަލުވާތީ ވަރަށް އުނދަގޫ އެބަވޭ ދެން ކޮންމެ ގޮތެއް ވިޔަސް. މިހާރު ބެޓް ރައިޑާއާ އެންޗެންޓްރެސް މިއޮތީ ބޭން ކޮށްފަ. އެންޗެންޓްރެސް މީ ކުރީ ފަހަރު ނަޑޭ ކުޅުނު ހީރޯއެއް. ސަޕޯޓަށް. އެންޗެންޓްރެސް ބޭން ކުރި މާނައަކީ އެއުޅެނީ، ފުރަތަމަ ޕިކްއަށް އަނެކެތި ނެގޭތޯ. އަސްލު ޓީމް ރޯނިންނު ބީސްޓް މާސްޓަރ ބޭން ނުކޮށްފިއްޔާ ނަގަން ކަންނޭ ވިސްނަނީ. ނޫނީ ޓީމް ރޯނިން ނުވެތި ނޫނީ. މިހާރު ނައިޓް ސްޓޯކާ މިހާރު ބޭން މިކުރީ. ނައިޓް ސްޓޯކާ ހިޔެއް ނުވޭ ޕިކް ކުރާނޭނެ. ކަމް މިތާ ހަމަ ބޮޑަށް ލަފާކުރަނީ ބީސްޓް މާސްޓަރ ހެން ނަގާނެ. އެންޗެންޓްރެސް ބޭންއާ ހެދި. 5 seconds remaining. Radiant team pick. ޒިއުސް ދެން. އެ ޓިންކާ ފަހަރެއްގަ ނަގާފާނެ ކަންނޭނގެ މި މެޗު. ފުރަތަމަ ޕިކް މިއޮތީ ރޯނިންނަށް. މޯސްޓް ލައިކްލީ ސަޕޯޓް ޕިކެއް ކަންނޭނގެ މިތަނަށް އަންނާނެ. އާދެ. ޓީމް ރޯނިން އެކަމް މިތާ ބީސްޓް މާސްޓަރ ޑިނައި ޕިކެއްގެ ގޮތުގަ. އާދެ. ނުނަގައިފިއްޔާމު ހަމަ ލަޔަން މެޑުން ފަސްޓް ޕިކް ކޮށްލަފާނެ. ބީސްޓް ޓީމުގަ ކުޅެނީ ސްކާކީ އެކަނި ކަމަށް ވަނީ. ކުރީ ފަހަރުވެސް ބީސްޓް ނެގި ފަހަރު އޭނަ ދިޔައީ. އާދެ. އާދެ، ފެނިގެން ދޭ ކޮޅުން ބީސްޓް މާސްޓަރ ހަމަ ޑިނައި ޕިކެއް ގޮތަށް ނެގިތަ؟ އަސްލު ބޮޑަށް ރަނގަޅުވީސް ކަންނޭނގެ ލަޔަން މިޑުން ބީސްޓް މާސްޓަރ ޕިކް ތަންކޮޅެއް ފަހަށް ބާންދާލާފަ ނެގިނަމަ ސެކަންޑް ފޭސް. އެކަމަ ހިޔެއް ނުވޭ އަދި އިންނާނެ ހެން. އާނެ، އަސްލު ފުރަތަމަ އެންޗާންޓްރެސް ބޭން ކުރީމަ ބޮޑަށް އެ ނެގީ. ހިޔެއް ނުވޭ އެހެން ނޫނީ ފުރަތަމަ ފަސްޓް ޕިކް ބީސްޓް މާސްޓަރ ނަގާފާނެ ހެނެއް. ޔާ، އެކަމަ އެމީހުން ބޭން ކުރާނެ ދޯ އޭރު ކޮންމެ ގޮތެއް ވިޔަސް. އަބަދުވެސް ލަޔަން މިޑާ ދެކޮޅަށް ބޭން ކުރާ ހީރޯ ބީސްޓް މާސްޓަރަކީ. މި ބުނީ ގާތް އެކަ ފުރަތަމަ ފޭސް ނިންމާ އިންނަނީ މިހާރު ޓޫ ބޭންސް، ޓޫ ޕިކްސް، ޓޫ ބޭންސް އެގޮތަށްތާ މި. ޔާ، ޔާ، ޔާ. އެހެންވެ. މިތާ ދެން ފެންނާނީ ސަޕޯޓެއް ކަންނޭ. ގްރިމް ސްޓްރޯކް ވެސް ފެނިދާނެ. ގްރިމް ސްޓްރޯކް ވަރަށް ސްޓްރޯންގް ސަޕޯޓެއް ހަމަ. މިހާރު ބީސްޓް މާސްޓަރ ވަރަށް ނެކްރޯބުކް ހަދާތަނެއް ނުފެނޭ އެކަމަށް. މިހާރު ނެކްރޯބުކްގެ މެޓާއެއް ދިޔައީތަ؟ ޑްރަމްސް އިންޓު ބްލެޑްސް ކަހަލަ އެއްޗެއް ދޯ މިހާރު ފެންނަނީ. ބްލެޑްސް ވަރަށް ސްޓްރޯންގް މިހާރު. އޭގެ އޯރާޔާ ޑެމޭޖް އެއްޗެސް ބަފް ކޮށްފަ ވަނީ. ޑޮމިނޭޓާ ވެސް އަސްލު ނޮޓް ދެޓް ބޭޑް ދޯ. އޭގެ ކްރީޕް ބަފް ފުދޭވަރަކަށް ހައި. އެ ޑޮމިނޭޓް ކޮށްފަ އިންނަ އެތި ފުދޭވަރަކަށް ޑެމޭޖް ވެސް ކުރޭ މިހާރު ދޯ ކުރިއާ އަޅާބަލަ. ޕަކް. މީ ފޯތް ޕޮޒިޝަން ޕަކެއް. ފޯތް ޕޮޒިޝަން ޕަކް. ޔާ. އެ ޓީމް ކޮން އެކްސޯ ކުޅޭނީ ޕަކް އާއްމުކޮށް. އެ ޒިއުސް ބޭން ކުރީމަ ޓިންކާ ނަގާފަ މިއޮތީ. ދެން އެކަމަކު ޓިންކާ ދެކޮޅަށް ހުންނާނެ ދޯ އަދިވެސް ކައުންޓަރ. ބީސްޓް މާސްޓަރ ވެސް. ޔާ، އީޒީ. ޕަކް ވެސް ފުދޭވަރަކަށް ރަނގަޅުވާނެ ޓިންކާ އިދިކޮޅަށް. ބީސްޓް މާސްޓަރ ވަރަށް ފަސޭހައިން ވިޝަން ހޯދާލެވޭ. އެކަމް އަރޫގެ ޓިންކާއަކީ ފުދޭވަރަކަށް އެގްރެސިވްކޮށް ކުޅޭ ޓިންކާ. އެހެން ފެނިގެން ދާނެ ބާ ތަންކޮޅެއް ވަރުގަދަ ވައިބްސްތަކާ އެއްޗިހި. ދެން އަސްލު ޓިންކާ ދެކޮޅަށް ހުންނާނެ ދޯ މިސާލަކަށް ސްޕެކްޓާ ކަހަލަ ހީރޯސް ވެސް. ސްޓޯމް ސްޕިރިޓް ކުޅެވެންޏާ ޓިންކާ ދެކޮޅަށް ވަން އޮފް ދަ ބެސްޓް ހީރޯސް ދޯ. އާދެ. Radiant's team ban. އެމްބާ މި ބޭން ކުރ. އެ ހަމަ ރެސްޕެކްޓް ބޭންއެއްކަމަށް މި ވާނީ. މޯފްލިން އަސްލު މީ ދެން އަނެއްހެން ވަރަށް އެނޯއިން ޕިކެއް ކޮންމެ ގޮތެއް ވިޔަސް. ވަރަށް އުނދަގޫ މަރަން މި ޖެހެނީ ދޯ. އެހެންވީމަ ބޭން ކޮށްލީމަ ނިމުނީތާ. އާދެ، އާދެ. ޓިންކާއަކީ އަސްލު ހަގީގަތުގަ އޭނަގެ އާލީ ގޭމް ރުއިން ކޮށްފިޔާ ވަރަށް އުނދަގޫވާނެ އާލީ ގޭމް މާބޮޑު އިމްޕެކްޓެއް ގެންނަން ދޯ. އާދެ، އެކަމް ޖަންގަލް ކޮށްލަން ހަމަ ކެޗަޕް ކުރެވޭ ކަހަލަ ހީރޯއެއް އެއީ. ޔާ، ބަޓް އޭގަ އޮންނާނީ އެނެމީގެ ރޮޓޭޝަންސް ދޯ. ރަނގަޅު، ރަނގަޅު. މިހާރު އޭނަ ޓިންކާ ޖެހޭނެ ފުދޭވަރަކަށް ގޭންކު ކުރަން. ޖަންގަލް ފާމް ވެސް ހަމަ ޑިނައި ކޮށްފަ ބަހައްޓަން ޖެހޭނެ ޓިންކާ. ރަނގަޅު. ހަމަ އެކީ ޝަޓްޑައުން ވާނެ އެ ހިސާބުން. ވަރަށް ރޫން ކޮންޓްރޯލް ކޮށްފަ އޭނަގެ ސޯވަރިންގް ޑިލޭ ކުރެވިއްޖިއްޔާ ދެން ވަރަށް ލަސްވާނެ އޭނަގެ ބީއޯޓީ ހަމަ. އާދެ. ރިކީ ބޭން މި ކޮށްލީ. ރިކީ ތަންކޮޅެއް ކުޅެން އުނދަގޫ ހީރޯއެއްކަމަށް ބަލާފަ ބޭން ކޮށްލީ. ޔާ. 10 seconds remaining. ސްޕެކްޓާ ބޭން ކޮށްލީ ހަމަ. ސްޕެކްޓާއަކީ ޓިންކާގެ ކައުންޓަރ. މި ހަމަ މުޅި ޑްރާފްޓް މިއޮތީ ޓިންކާ ވަށާ. އަދި އެމްބާއަކީ ވެސް ޓިންކާ ކައިރިވެވޭނެ ހީރޯއެއް ދޯ ފަސޭހަ. ރަނގަޅު. އެކަމަ ޓިންކާ ދެކޮޅަށް މިޑު ކުރާނަމަ މިސާލަކަށް ހިއު އަބިއެއްކާ ހީރޯ ވެސް ފުދޭވަރަކަށް ސްޓްރޯންގް ވާނެ ލޭން ކުރާއިރު. ލެވެލް 6 ގަ ހަމަ ޓިންކާ މަރާލާ. މިހާރު ކިއޯޕީ އަދި އިތުރަށް ސްޓްރޯންގް. އަނެއްހެން ބްލޭޑް މެއިލް ހީރޯސް ބަލާއިރު ކިއޯޕީއަކީ ބްލޭޑް މެއިލް ހަދާ ހީރޯއެއް ދޯ. އަނެއް އެހާ ގިނައިން ނުފެނުނަސް ބައެއް ފަހަރު ފެނޭ ހަމަ ޑިޕެންޑިން އޮން ދަ ގޭމް ހަދައިގެން އުޅޭތަން. މިހާރު ފުދޭވަރަކަށް ގަންނާނެ އަސްލު. ސްޕެކްޓާ މީ ފުދޭވަރަކަށް ރަނގަޅު ބޭނެއް. އުރްސާ ބޭން ކޮށްފަ މިއޮތީ. މިތާ ހީވަނީ ފަހަރެއްގަ ލޯން ޑްރުއިޑް ފެނިދާނެހެން ރޯނިން. އޭގެ ފަހަރެއްގަ ބޭން ނުކޮށްފިއްޔާ. މި ސްކާކީގެ ވަރަށް ވަރުގަދަ ހީރޯއެއް. ސްކާކީގެ ބެސްޓް ހީރޯ ކަމަށް ވަނީ. އެކަމް ކޮން ބޭފުޅެއް ބީސްޓް މާސްޓަރ ކުޅޭނެ؟ އެއީ އެ ސުވާލަކީ. އެއީ މިހާރު ބީސްޓް މާސްޓާ ކުޅެވިދާނެ ދޯ؟ މިޑަކަށް ވެސް ކުޅެފާނެ އަސްލު ފަހަރެއްގަ. It's not the hardest hero ކަންނޭނގެ. ބައެއް ފަހަރު ދެން އުނދަގޫވާނެ އެކަމަކު ކުޅެވިދާނެ ދޯ ބީސްޓް މާސްޓާ ހަމަ. ރަނގަޅު. ސޯ، ވަރަށް ބޮޑަށް ވިސްނާއިމެ. ލަޔަން މިޑުން ބީސްޓް މާސްޓަރ ނެގިނަމަ ރޯނިންނުން ފަހަރެއްގަ ޗެންއެއްވެސް ކުޅުން އެކަށީގެން ވޭ. އޭރު ޕްރެކްޓިސް ކޮށްފަ ވާކަމަށް ވަނީ އަނެއް ނަޑޭ. 5 seconds remaining. އެ ނަޑޭގެ ފީނިކްސް ކަންނޭ ބޭން ކުރޭ. އެކަމަކު ފޯތް ޕޮޒިޝަން ނަޑޭ ފައިވް އަކަށް ނުކުޅޭނެ ފީނިކްސް އެއް ދޯ ކޮންމެ ގޮތެއް ވެސް. ރަނގަޅު. ނިކްސް ދެން މިނެގީ. މީ ކޮން ބޭނުމަކު؟ ޕަކް ކައުންޓަރ ކުރުމުގެ ބޭނުމެއް ނެތް އަނެއްހެން. ނިކްސް އަސްލު މީ ބޮޑަށް ޑިނައި ޕިކެއް. ވެދާނެ. ޓިންކާއަށް ވަރަށް އުނދަގޫވާނެ ނިކްސް އެސޭސިންއާ އިދިކޮޅަށް ކުޅެން. މިހާރު މިއޮތީ މުޅި ޑްރާފްޓް ޓިންކާ ވަށާ ބޭސް ވެފަ ދޯ. 10 seconds remaining. ޕިކްސް ވެސް ޑިނައިސް ވެސް. ސީއެމްގެ އައުރާއަކީ ވެސް ފުދޭވަރަކަށް އީޒީ ވާނެ ފާމް ކުރާއިރު ވެސް ހަމަ ލޭނިންގ ވެސް މަނާ އަބަދު ރީޖަން. މިތާ ސެންޓޯއެއް އަސްލު ފުދޭވަރަކަށް ރަނގަޅުހެން ހީވޭ ދެން. އެކަމަކު އޮފްލޭން ބީސްޓް މާސްޓަރ ނަގާ މިހިރީ ދޯ. ދެން އިތުރު. Dire team pick. ޑިސްރަޕްޓަރ މިނެގީ. މީ ހަމަ ކެޗް ކުރުމުގެ ނިޔަތުގަ މި ނަގާފަ. ޓީމް ފައިޓަށް ބަލާލާއިރުގަ ރޯނިންގެ ޓީމް ފައިޓް ފުދޭވަރަކަށް ސްޓްރޯންގް ދޯ. އެމި ބުނީ ދެން. އަދި މިހިރި ހީރޯސް ޕަކްގެ އަލްޓި. ޔާ، ވަރަށް ސިނަޖައިޒް ވާނެ ދޯ އެ ކޮއިލް ތެރޭގަ ހަމަ. ކޮއިލް މައްޗަށް ހަމަ އަލްޓި ވައްޓާލީމަ ހަމަ. Radiant team pick. ލީޖަން ކޮމާންޑަރ މަތި ނަގާ. މީ ޑިސްރަޕްޓާގެ މި އަނެއް ސްކިލް ޑިސްޕެލް ކުރެވޭތަ ލީޖަންއަށް؟ ކުރެވޭނެ ކަންނޭ. އަނެއް ބޯލްޓް ދޯ ތި ކިޔަނީ؟ ބޯލްޓް މީ ކޯޗެއްތަ ހުރޭނު އަނބުރާ ގެންނަ ސްކިލް. އަނބުރާ ގެންނަ ގްލިމްސް، ގްލިމްސް ޑިސްޕެލް ކުރެވޭތަ؟ ނޫނޭ، ނޫނޭ، އޭތި ނުވާ. ނުކުރެވޭނެ. އޭތި ހަމަ ގެންނަ. އާ ޔޫ ޝުއަރ؟ މަ ބަލާލާނަ. އޭތި އަންޑިސްޕެލެބަލްތަ ޑިސްރަޕްޓަރ؟ ޖަހާ. މަންޓާ ޑޮޖް ކުރެވޭ އެކަމް ޑިސްޕެލް. އެހެން ވެއްޖިއްޔާ ޑިސްޕެލް ކުރެވޭނެ ދޯ. ޑިސްޕެލެބަލް، ކެނޮޓް ބީ ޑިސްޕެލެބަލް، ކެނޮޓް ބީ ޑިސްޕެލްޑް. ހަމަ ބީކޭބީ ޖައްސަން ޖެހޭނެ ނޫނީ. ރެއިތް ކިންގެއް މިއޮތީ ނަގާ. ލީޖަން ކޮމާންޑަރ ފެއާލީ. އެކާ ނިކްސްއާ ދެކޮޅަށް ލީޖަން މިބުނީ ރެއިތް ކިން ލެވެލް 20 ކުރި މާނާކޮޅު ބޯލާނަ. ދެން ސޯލް ރިންގަކާ އެއްޗެއް ހަދާން އުޅެ. ނިކްސް ވެދާނެ ހަމަ އަސްލު ސަޕޯޓަކަށް ވެސް. ސަޕޯޓް ވެސް އެއްކަ މި އޭނަގެ ސްކިލް ޖެހީމަ މާނާ ދާނެ. ރަނގަޅު، ރަނގަޅު. އެންޓިމޭޖް ބޭންޑް. މިތާ ދެން އޯޑީ ވެސް ބޭންޑް. ޑިސްރަޕްޓަރަކީ މި ލޭންގަ ވަރަށް ޑެމޭޖް ކުރާ ހީރޯއެކޭ އަސްލު. އޭނަގެ ކިއު ނަ. އެކަމަ ވާނެ ގޮތަކީ މިހާރު ލީޖަންއަށް ފަސޭހަވާނެ އޭތި ޑިސްޕެލް ކޮށްލެވޭނެތާ އޭނަ ހަމަ ވަގުތު. 5 seconds remaining. Dire team ban. ޕީއެލް ބޭންޑް. ކެރީ ނަގާފަ އޮއްވާ ޕީއެލް ބޭންޑް. ކެރީ އަދި ނުނަގާ ދޯ މި. އާދެ. އަދި ލަޔަން މެޓްގެ ކެރީއެއް ނުނަގާ. 10 seconds remaining. ލީޖަން ކޮމާންޑަރ މީ ހަމަ އޮފްލޭން، އޮފްލޭން. ޔާ. ނިކްސްއާ ޕީއެމް ސަޕޯޓް. މިހާރު ރޯ ޖަހާފަ އިންނަ މީހާ ވެސް ޑިސްޕެލް ކުރެވޭނެ. އެޑާގޮ ހަމަ ރޯގެ ސްޓަން ވަގުތުން ދުއްވާ. އެކަމަކު އޭގަ އޮންނާނީ. ލީޖަން ކޮމާންޑަރ ގަޔަށް ޖެހީމަ ނީންނާނެ ދޯ ޗޮއިސް. މޫސަ މީ ސްޓޯމް ކުޅޭ ޕްލޭޔަރެއްތަ އަނެއްކާ؟ އަނެއްހެން ފެނިފަކާއެއް ނެތް. އެކަމް ހަމަ ސީކްރެޓްލީ ކުޅެފަ ހުރެދާނެ. 10 seconds remaining. 5 seconds remaining. Dire team pick. އިންވޯކަރ މިތި ނަގާ. މީ ހަމަ ރާއްޖޭގެ ފަސްޓް ސެކަންޑް ބެސްޓް އިންވޯކަރ. އާދެ. އެހެންވީމަ އިންވޯކަރ ދެކޮޅަށް އަންނާނީ ކޮން ކެރީއެއް ރަނގަޅުވާނީ މިސާލަކަށް؟ އިންވޯކަރ. 10 seconds remaining. އަސްލު ބީކޭބީ އިންނަ ހީރޯ ރަނގަޅުވާނެ އާލީކޮށް. ސްލާކެއް ވެސް ނަގާފާނެ ކަންނޭ، ސްލާކެއް ވެސް ނަގާފާނެ. ސްލާކް ނަގާފާނެ، ސްލާކް ފުދޭވަރަކަށް ބަފް ކޮށްފަ އެކަމް ސްލާކެއް ނަގައިފިޔާ އުނދަގޫވާނެ ކޮންމެސް ވަރަކަށް ބީސްޓް މާސްޓަރ އިދިކޮޅަށް ކުޅެން. ޖަގަރނޯޓް އިން ދަ ޕޫލް. ޓެރާ ބްލޭޑް ވެސް އެބަ. ޓީބީ އެކަމަކު not that good though. So much magic. އާލީގަ ހަމަ މަރުވާ. ސައިލެންސް ވެސް އެބަހުރި ފުދޭވަރަކަށް. ޓީބީ މިނެގީ. You may now select your hero. ކޮމްފަޓް ޕިކެއް ކަމަށް ބަލާ. މިތާ އާލީގެ ބޮޑަށް ފޭވާ ވަނީ ރޯނިން މިޑް ގޭމް ހަމަޔަށް ދޯ. އާދެ. އެކަމް މިޑް ގޭމް އަސްލު ވަކި ހިސާބަކުން ގޭމް ދާ ގޮތުން ލަޔަން މިޑަށް އެ ފޭވާ މުޅިން އެނބުރިދާނެ އަސްލު. ޔާ، އެކަމަކު މީހުން ބޭނުންވާނެ ފުދޭވަރަކަށް އައިޓަމްސް ދޯ. އެކަމް މިސާލަކަށް ޕަކް، ބީސްޓް މާސްޓަރ، މި ޑިސްރަޕްޓަރ ލެވެލް 6 ވާ ހިސާބުން އޮންލައިން ދޯ. ރަނގަޅު، ރަނގަޅު. ރޯނިން ބޮޑަށް ބޭނުންވަނީ ލެވެލްސް އައިޓަމްސް. ޔާ. އެކަމަކު އަނެއްކޮޅު މީނަނީ ހަމައެކަނި ލީޖަން ކޮމާންޑާގެ އިނީޝިއޭޝަން. ދެން އިންޓު، ދެން އެ ޑެމޭޖު ކުރާނީ މިސާލަކަށް ނިކްސް ނޫނީ ސީއެމް. ދެން އަނެއް އެބަހަން ޓީބީ ވެސް ދޯ. ބަޓް ޓީބީ ހަމަ މެލްޓް ވާނެ މެޖިކަށް އާލީގަ. އެހާ އެޗްޕީ ވެސް ބޮޑު ހީރޯއެއް ނޫން. Prepare for battle. ދެން މި ޓެކްނިކަލް. މޫސަ ޓެކްޓިކަލް ޕޯޒް ޖައްސާފި. އަބަދުވެސް، އަބަދުވެސް އަންނަ ޕޯސްޓް. ޔާ. މިތާ ވަރަށް މުހިއްމުވާނެ އެނެމީ ޖަންގަލް. ރޯނިންނަށް. މިހާރު ރާހިމް މާނެ މޫސަމީ ލެވެލް 25 އިންވޯކަރ މޫސަ މި ދަނީ މިހާރު ކޮލިން ބްލޭޑެއް ގަނެގެން ރޭންޖް ހީރޯ. މިހާރު މި އާންމު އެއްޗެއްތޯ މި ޕެޗާއެކީ؟ އަޅުގަނޑަށް ހީވަނީ މި މޫސަ މި ޕެޗާ އެއްކޮށް އިވޯލްވް ވަނީ ރޭންޖް ހީރޯއަކަށް ކޮލިން ގަނެގެން ހަމަ ޑެޑްލީ އައިޓަމަކަށް މިތި ވާނެ. މިތި ބެޓަލް ފިއުރީއަކަށް ކަންނޭނގެ. ފުދޭވަރަކަށް އަގު ހެޔޮކޮށްފަތާ އިނީ. 0 ގޯލްޑް. މޫސަ މި ބަލަނީ މީތި ވޯތު ކަމަށް ކަންނޭނގެ. ވެދާނެ ލާސްޓް ހިޓް ކުރަން ތަންކޮޅެއް ފަސޭހަކޮށްލަން ވެގެން. 6 ޑެމޭޖް އެބަ ލިބޭ އިނގޭތޯ، 6 ޑެމޭޖް. 6ތަ؟ 6 ރަނގަޅު. 6 ޑެމޭޖް. އެހެންވީމަ ނޮޓް ބޭޑް ދޯ. 6 ޑެމޭޖް ދެން ކަމް އެހާ ބޮޑު އެއްޗެއް ނޫން ދެއްތޯ. އާދެ، އާދެ. މީ މޫސަ ހީވަނީ އަޅުގަނޑުމެންނަށް އާ މެޓާ ދަސްކޮށްދެނީހެން. މިހާރު ލީޖަން ފުދޭވަރަކަށް ރީޖަން ހިފައިގެން ބޮޓަށް މިދަނީ. ނިކްސް އަތުގަ އޮތީ ތިން ޓެންގޯ. ޓީބީ ވެސް ރީޖަން ގަނެގެން މިދަނީ އެންމެ ރަނގަޅަށް. ނިކްސް އަދި ބޫޓް ރަޝްކޮށްފަ މިވަނީ. އެންމެ ނޫނީ ކުޑަކޮށް އެގްރެސިވްކޮށް އުޅެވިދާނެ. އާދެ. ރެއިތް ކިންގް އަސްލު ޕްރިޓީ ގުޑް ހީރޯ ދޯ. އެކަމަކު ބީސްޓް މި ޓެރަ ބްލޭޑާ ދެކޮޅަށް. ޓެރަ ބްލޭޑާ ދެކޮޅަށް ވެސް ރަނގަޅުވާނެ. ރަނގަޅުވާނެ ދޯ. ސަޕޯޓް ހީރޯސް އެގޮތުން ސޯ ޑިސްރަޕްޓަރ އަދި ޕަކްއާ އިދިކޮޅަށް ފުދޭވަރަކަށް އުނދަގޫވާނެ ކުޅެން. ޕްލަސް ބީސްޓް މާސްޓަރސް އެބަ ފަސޭހަ ގޮތަކަށް އަނެއް އާލީ ގޭމްގަ އައިޓަމްސް ނުލާ ވަރަށް އުނދަގޫވާނެ ޓެރަ ބްލޭޑް ސަންޑަރ ޖަހާ ކަންތައް ކުރަން. އަދި މޯސްޓް ލައިކްލީ މި އިންވޯކަރ ވެސް ބިލްޑް ކުރާނީ އިންޓު އެން އޯކިޑް ކަންނޭނގެ. އާދެ. ސީއެމް ވެސް ވަރަށް ބައިވަރު ރީޖަން އެބަ ގެންދެވޭ އޭނަ. ޕޮޒިޝަން 4 ޕަކް އަހަރުމެންނަށް ވަނީ ފެނިފަ ދޯ ބައެއް ގޭމްސްތަކުން މި ޓޯނަމެންޓުގަ ނޫނަސް. އާދެ، އާދެ. ޕްރޮފެޝަނަލް ޕްރޯ ގޭމްތަކުން ވެސް ފެނިފަ ވާނެ. އަނެއްހެން ލެވެލް 6 ފުދޭވަރަކަށް ސްޓްރޯންގް. އޯބް އޮފް ވެނޮމް މީ ވެލިއު އައިޓަމް ވެސް ދޯ މީ ޕަކްއަށް. ވެދާނެ ހަމަ ލޭނުގަ ދޯ. މިހާރު ބީސްޓް މާސްޓާގެ ބޯ އިނދެފަ އޯބް އޮފް ވެނަމްއެއް އިނީމަ. ކަމް އޯބް އޮފް ވެނަމުން ހަމައެކަނި 4% ސްލޯ ކުރާނެ. އާ، އެކަމަކު އެ ވެލިއު ކުރާތީތާ އެ ގަތީ. ވަރަށް ކުޑަ އަސްލު ޕަސެންޓޭޖް ދެއްތޯ އެ. އަދަ. That is true. ލީގަ 4%އަކީ ވެސް ވަރަށް ބައިވަރު ކަމަށް ހިއެއްނުވޭ. އެނގިދާނެތާ. ދެން އެނގިދާނެތާ. އެމީހުންނަށްތާ އެނގޭނީ ދޯ. ޕްލޭޔަރސް އެނގޭނެ ހަމަ ޕްލޭޔަރެއް ދާން ބޭނުންވާ ބިލްޑަކަށް ޕްލޭޔަރ ދެވޭނެ. މީ އަޅުގަނޑުމެންގެ ވަރަށް ޓެކްނިކަލް ރޭންޖެއް އެނަލިސިސް ނުގަންނަ އައިޓަމެއް ދޯ. ފަކް ވިއްކާލައިފި އިނގޭތޯ އޯބް އޮފް ވެނަމް. އެއީ އަޅުގަނޑު ހީވަނީ ބްލައިޓް ސޯލް ގަންނަން އުޅުމުގެ ތެރޭގަ މިސްކްލިކެއް ކަމަށް ވާނީ ދޯ. ވަގުތުން އޭނަ ވިއްކާލައިފި. ވަގުތުން ވިއްކާލައިފި. ބްލައިޓް ސްޓޯން އޯކޭ ދޯ މީ ދެން ހަމަ. ޓޫ އާމާ ބްލައިޓް ސްޓޯން އަސްލު ފުދޭވަރަކަށް ރަނގަޅުވާނެ. ސީއެމް އާ ދެކޮޅަށް ވެސް. ބީސްޓް މާސްޓަރ ވެސް އަނެއް ބޯ ޖަހާއިރު ވެސް އިތުރަށް ޑެމޭޖް ވާނެ ޕްލަސް ފަސޭހަވާނެ މަރާލަން. ޓީބީއަކީ ވެސް ފުދޭވަރަކަށް އާމާ ހައި ހީރޯއެއް ދޯ. ދެން ޓޫ އާމާ މައިނަސް ވުމަކީ ވެސް ދެން ކޮންމެސް އެއްޗެއް. ސީއެމް ވަން މާނާ، ވަން އާމާގަ އުޅެނީ. ސޯ މައިނަސް އާމާއަށް ދާން. މައިނަސް އާމާއަށް ދާން. ސީއެމް ވެސް ޓީބީ ވެސް މި ވަރަށް އެޗްޕީ ލޯ ދެ ހީރޯ. 540ގަ މި އުޅެނީ ދެ ހީރޯގެ އެޗްޕީ. ބީސްޓް މާސްޓަރ މީނދީ ކޯލް އޮފް ދަ ވައިލްޑް ހޯކް. އާދެ، ސްކައުޓް ކުރުމުގެ ނިޔަތުގަ އެ ހޯކް އޭނި ފޮނުވާ. ކިތައް މިނިޓަށް ބާ މި ހޯކް އިންނަނީ؟ ހޯކް އިންނާނީ 50. 60 ސެކަންޑްސް ދޯ؟ 60. 1 މިނިޓަށް ހަމަ. މީތި ސްކިލް ކުރީމަ ބޯ ވެސް ލިބޭ ދޯ ހަމަ. މި ބޯޔާ ހޯކާ ދޭތި އިންނާނީ ވަން އެބިލިޓީ. Это такая душка! ސީއެމް އަދި ސްކިލް ނުކުރޭ ޕޮއިންޓް. ހީވަނީ އެހާ އެގްރެސިވް ނުވާނެހެން ޓޮޕުގަ މި ޓީބީ ޕޮޒިޝަން ވެފަ އިން ގޮތުން. އިންކާ މި ނަލްއެއް ހަދަން ވެގެން މި، މިހާރު ނަލް ފުދޭވަރަކަށް ވެލިއު ތާ ނެއްކަ. ނަލް އިސް އޯކޭ ކަންނެ މިހާރު. ނަލް ޓެލިސްމަނުން ލިބެނީ އަނެއްހެން ކޮބާތަ؟ ސްޓްރެންތް، އިންޓެލް، އެޖިލިޓީ ރިޑިއުސްޑް. މަނާ ރީޖެން ޕްލަސް ސްޕެލް އެމްޕް. ކުރީގަ ވެސް ސްޕެލް އެމްޕް އިނދެއެއްނު. މީނދެތަ؟ ކުރީގަ ވެސް އިނދޭ އެކަމް މިގޮތަކަށް ނޫން އިންނަނީ. ކުރީގަ އިންނަ ގޮތަށް މިހާރަށް ބަދަލުވެސް މި. ދެން އެ މާނާ ރީޖެން އިޒް ޕްރިޓީ ގުޑް ލޭންގަ ދޯ އާލީ ގޭމްގަ ވެސް. 0.6%، 6 ޕަރ ސެކަންޑަކީ ވެސް ވަރަށް ބޮޑު އެއްޗެއް. ޑިނގާ ކަހަލަ ހީރޯއަކަށް. މިތާ އަސްލު މި ސްޓެކިން ހުއްޓުވުން ވަރަށް މުހިއްމުވާނެ މި ޖަންގަލް މި ހާއްސަކޮށް މި ޓޮޕްގެ މި ޓްރައި ކޭމްޕުގަ. މިހާރު އަސްލު ރޭޑިއަންޓް ސައިޑްގަ މި އޭންޝަންޓް ކޭޕް އިންނަ ތަނުގެ ގޮތުން ވަރަށް ފަސޭހަވާނެ އަސްލު އޮފްލޭނަށް ކޮޑޯ ފާމް ކޮށްލަން އެބަ. އެކަމް ޓީއޭ ކަހަލަ ހީރޯސް ވެސް މިހާރު ރޭޑިއަންޓް ކޮންމެސް ވަރަކަށް ބެލެންސް ވީތާ. ކުރީގަ ޓީއޭ ޑަޔާގަ އުޅޭއިރު ތަންކޮޅެއް ފަސޭހަ މި އޭންޝިއެންޓް ހަދާނީ ދޯ. މިހާރު ހަމަ ޓީއޭ ހަމަ ޓްރަޔަންގަލް ހެދޭނެތާ ރޭޑިއަންޓުގަ ވެސް. ސޯ ޕްރިޓީ ބެލެންސް ދޯ އެގޮތަށް ފާމް ކުރާއިރު. ކޮންމެ ގޮތެއް ވިޔަސް ޑަޔާއަށް ދޯ ޓީއޭ ކުޅޭއިރު ފޭވާ ކުރާނީ އަނެއްހެން ފާމް ބަލާއިރު. މިހާރު ރޭޑިއަންޓުގަ ހުރެފަ ކުރީގަ ނަމަ ވަރަށް ދުރަށް ދާން މި ޖެހެނީ އޭންޝިއެންޓް ބަލާ. ރަނގަޅު. މިތާ ބޮޓްލޭންގަ އެއްވެސް ކަހަލަ ސްކަރމިޝް ދާނެހެން ހީވޭބާ؟ ޓިގްރޭ މިހާރު ތަންޑަރ ކިލް ކޮށްފަ އިނީ. ޔާ. އެގްރެސިވް ވާނެ އާންމުކޮށް ރެއިތް އިންސް ވަރަށް ކިލް ޕޮޓެންޝަލް ނެތިއްޔާ ނުފެންނާނެ ސްޓަން ނަގާތަނެއް. ވެމްޕަޔަރ ކޯރ ގޮތަށް ހަމަ މޯޓަލް ސްޓްރައިކް ނަގާ. ދެ ޕެސިވް ނަގަމުން ދާނެ ދޯ ލޭންގަ. 1 ޕޮއިންޓް ދެން ބަހައްޓާފަ އިންނާނެ ކަންނޭނގެ ލާފަ މި ރެޑް ފަޔަރ. ސްޓަން ކުރަން ދޯ ހަމަ ޖެހިއްޖިއްޔާ. މިތާ އެންމެ ލޭޓު ގޭމު ފޭވާ ކުރާނީ ކޮންމެ ގޮތެއްވިޔަސް މި ލަޔަން މިޑަށް. އެއީ ޓިންކާ ޓީބީ ހީވަނީ ތަންކޮޅެއް ސްޓްރޯންގު ހެން ލޭޓުގަ ދޯ. އެކަމަކު ރޭޑިއަންޓުގެ ސްކޭލްވާ ހީރޯސް ސަޕޯޓުންނަށް ބަލާއިރުގަ ފުދޭވަރަކަށް ޑެޑްލީ ސްކޭލް މި ވަނީ ދޯ. މިހާރު ޑިސްރަޕްޓާ ވެސް ފާމް ވެއްޖިއްޔާ ހަމަ ފުދޭވަރަކަށް ސްޓްރޯންގް ހީރޯ. ޕަކް ވެސް ސެޕްޓާ. ޕަކް މިސާލަކަށް ސެޕްޓާއެއް ހަދައިފިއްޔާ ހަމަ ޓެރަބްލޭޑް ކާ ހީރޯސް ވަރަށް އެނޮއިން ވާނެ އަލްޓި ޖަހައި. ޕަކް އެކަންޏެއް ނޫން، ޑިސްރަޕްޓާ ވެސް ހަމަ ސެޕްޓާއެއް ހަދާފަ އަލްޓި ޖަހާލީމަ އޭގެ ތެރޭ އައިޓަމްސް ވެސް ޔޫޒް ނުކުރެވޭނެ. ޖެހޭނީ ހަމަ އަލްޓީގެ ކުރިން ބީކޭބީ އެއްޗެއް ޖަހަން. އެހެން ނޫން ހަމަ އެކީ ތާށިވީ. އިންވޯކާ މިދަނީ އެގްޒޯޓް ބިލްޑެއް އިނގޭތަ؟ އަދިވެސް އަނެއް ޕޯސް ވެފަ ވާތަން މި ފެންނަނީ އިނގޭތޯ. އާދެ، ގޭމް މިވަނީ ފެށިފަ. މިތާ ޑިސް ނިކްސްގެ ސްޓަން. އެ ޑިސްޕެލް ކޮށްލީ ހަމަ ކިޔު. ބޮޓް ލޭންގަ މިހާރު ރޭތް ކިންގް މިވަނީ ސްޓަން ނަގާފަ ފުރަތަމަ. ޓޮޕް ލޭންގަ މާކަ ބޮޑު ރޭތް ކިންގް މަރުވިހެން ހީވަން. ރޭތް ކިންގް އަނބުރާލީ ދެއްތޯ؟ ހިޔެއް ނުވޭ އެކަ މި ނިކްސަށް ސްޓަން ލިބޭނެ. އެކަ ހިޔެއް ނުވޭ. ނިކްސް އަސްލު ރޫންނާ ދިމާލަށް މިތާ މިހާރު ޑިސްރަޕްޓާގެ ސްކިލް އަރާފަ މީތި ވޯތް ޓްރޭޑަކަށް ނުވިހެން ހީވަނީ. އެކަމަކު ސެލްވެއް ގޮއްސި މި ރޭތް ކިންގް އަތުން. އަސްލު އެތަނުގަ ދެންމެ ނިކްސް ފޭސްއިން އަނބުރާލީ އަނެއް ރޫންނާ ދިމާލަށް. އެހެން ނޫންނަމަ ސްޓަން ޖަހާފަ މެރުނީހެން. މިތާ ރޭ މި ސީއެމް މި ފަސްޓް ގެ ގޮތުގަ މި ސްކިލް ކުރީ ފްރޮސްޓް ބައިޓް. އާދެ، އާދެ. ބައެއްފަހަރު ފެނޭ ދޯ ސީއެމްތައް ކިއު މެކްސް ނަގާތަން ވެސް. ލޭން ޕްރެޒެންސް، ރޭންޖް ކްރީޕް ވެސް ނަގަން ފަސޭހަވާނެ ބައެއްފަހަރު. އާލީގަ އާދެ، ބޮޑަށް ކެރީއަށް ނުނެގިއްޖި. މިހާރު ފެންނަނީ ހަމަ ޑިސްރަޕްޓަ އެ ބޯ ތަންޑަ ސްޓްރައިކް ޖަހާގޮތް މިން ބޮޓް ލޭން ކުޑަކޮށް އެގްރެސިވް ވެއްޖެ. ނަމަވެސް އަދި ސޭފް. މިތާ ޑިސްރަޕްޓަ މި ހީލިން ސޭވް ދޭނެ ބާ؟ ދީފި. އަސްލު މި ފްރޮސްޓް ބައިޓު މި ނެގީ ބޯ މަރާލަން ވެގެންނޭ. ދެންމެ ހަމަ ޓޮޕުން ފެނިއްޖެ. ޓެކްނިކަލް ކޮށް ދޯ މި ކުޅެނީ ކޮންމެ ސިޗުއޭޝަނަލް ކޮށް މި ސްކިލް ކޮށްލީ. ޕްރިޓީ ގުޑް. މިޑް ލޭން ކިހިނެއް ބާ މި މިތާ އަނެއްކާ ނުވާނެ މަރެއް. ލޭން ފުދޭވަރަކަށް އެއްވަރަކުން މި ދަނީ އަނެއްހެން ބުނި އޯވަރޯލް. ބޯޓުގަ މި ސެލް ފޯސް ކޮށްފި. އާދެ. ރޭތް ކިންގް ގާނެ. މިހާރު ޑަޔަ ސައިޑް ވަރަށް އެގްރެސިވް ކޮށް ދޯ މީނީ ހަމަ ވޯޑް ޖަހާލާފަ. ލާސްޓް ހިޓުގަ ގޮތުން މޫސަ 10-0ގަ ހަމަ ވަރަށް ކުރީގަ މި އުޅުއްވަނީ. އާދެ، މޫސައަކީ ވަރަށް މޮޅު ޕްލޭޔަރެއް ލާސްޓް ހިޓް ކުރުމުން. މި ލޭނުގަ ބޯ ހަމަ މަރުވަމުން މި ދަނީ އިނގޭތޯ، ބޯ ހަމަ ފީޑްވަމުން މި ދަނީ. ބޮޓް ލޭންގަ ޓިގްރޭ ފަހަތުން މި އެބަ އުޅޭ ވަރަށް ބޮޑަށް. މިތާ ސޮލިއުޝަނަކީ ބޯ ނުނެރުން ކަންނޭނގެ އެހެން. ބޯ މިހާރު ބޯ ނުނަގާދޭނެކަން މިތަން ހަދާލުން ކަންނޭ. ކޮޅަށް އެޓްލީސްޓް. ވައިލްޑް އެކްސް މެކްސް ކުރުން ކަންނޭ މިތާ. ނޫނީ އަނެއް ފްރޮސްޓް ބައިޓް ބެއިޓް ކޮށްލާފަ ދެން ބޯ ނެރެލުން. އޭރުން އޭގެ މެކްސް މަސްޓު ޔޫސް ކޮށްލެވޭނެ. ރޭތް ކިންގް ދެވަނަ ހީލިން ސެލް. ރޭތް ކިންގް އެކަމަ ފާމް ޕްރިޓީ ގުޑް ދޯ. ދެން އެކަމަކު ރީޖަން އެވަރަށް ގެންނަން ޖެހެންޏާ އުނދަގޫވާނެ. ޓޮޕް ލޭންގެ ފުރަތަމަ މެޓަމޯފް ގޭމްގެ ފަސްޓް ބްލަޑް މި ވަނީ ލިބިފަ. ނަގާފަ ނަމަވެސް ނަމަވެސް އެ ޓްރޭޑަކަށް މި ވަނީ ޓީބީއަށް އަނެއް ކިލް ލިބިފަ މިއޮތީ. ބޮޓް ލޭންގެ ރޭތް ކިންގް ވަނީ މަރުވެފަ ވަގުތުކޮޅު ތެރޭގަ. ހަމަ އެ ސްޓަންއެއް އަރާ އެ މަރުވި. މިޑް ލޭންގަ ދެކޮޅަށް މިރުސްއުކުން މިއޮތީ ކަމަކަށް. ޓިންކާވެސް ފުދޭވަރަކަށް ފާމް ރަނގަޅު. ފަކް އަދި ސޭފްކޮށް މި އުޅެނީ. އެ ހަމަ ބޯއަށް ވަރަށް ބޮޑަށް ފޯކަސް ކުރާތަން ފެނިގެން އެބަ. ސީއެމް ޕްރިޓީ ގުޑް ދޯ ހަމަ. އަދި ހަމަ ވަރަށް ގުޑް. މިތަނުން ބެކް ވެވޭނެ. ޕަކްއަކީ އެގޮތަށް ވަރަށް އެޖައިލް ހީރޯއެއް. އެހެން އާލީ ގޭމްގަ ވަރަށް ފަސޭހައިން ފިލޭނެ އެކަހަލަ ތަންތަނުން. ބީސްޓްމާސްޓަރ މިވަގުތު މިހާރު ފުދޭވަރަކަށް އުނދަގޫވެފަ މި ވަނީ ކޮންމެއަކަސް ކުޅެން. ބޮޓް ލޭންގަ މިތަނުން ޕޮސިބްލީ ކިލްއެއް ކަންނޭނގެ މި ފަހަރެއްގަ އާދެ އެގްރެސިވް ވެގެން ނޫނޭ. ވަރަށް ބޮޑަށް އެކަން ރީޖަން އަނެއްކާވެސް ޔޫސް ކުރަން ޖެހޭ. ވަރަށް ހަރާސް ބޮޑު ލޭނަކަށް މި ލޭން ވެފަ މިއޮތީ. އާދެ، ކެރީއަށް ފުދޭވަރަކަށް އުނދަގޫ. ނަމަވެސް ލާސްޓް ހިޓުން ބަލާއިރު އަދި އޯކޭކޮށް މީނެ. މިތާ ޓިގްރޭ ހަމަ ވަރަށް ރީތި އިމްޕޭލް ޖެހުމާއެކު ޓީޕީ. އާދެ، އާދެ. މިތާ އިތުރަކަށް އެގްރެސިވް ނުވެވޭނެ. މޫސަ މިދަނީ ވެސަލް ބިލްޑަށް އިނގޭތޯ. ވެސަލް މީ ވެކްސްއަށްތޯ މިދަނީ، ވެކްސްއަށް މިދަނީ މޫސަ އިނގޭތޯ. އޭ މިތާ ބޮޓުގަ ވަނީ އެލްސީ މަރާފަ. މީ ދެވަނަ ކިލްއެއްބާ؟ އާދެ، ވަރަށް ލައިކްލީ. ވަރަށް ލައިކްލީ. އެކަމަކު މާ މޫވްމަންޓް ފާސްޓް. ވިޝަން ނެތްތަން. މި ނިކްސް އެސޭސިން ފުރަތަމަ ބޫޓަކުން ވަނީ ފަށާފަ. އަނެއްހެން ވަރަށް އާމާ ވެސް ހައި ހީރޯއެއް. 5 އާމާ އިންނަ ނިކްސްއަކީ އޭޒް އަ ހީރޯ ދޯ. މޫސަ މިދަނީ ހަމަ ވެކްސްއަށް. ޓީބީއަށް ވަރަށް އުނދަގޫވާނެ މި މެޗުގަ އާލީ ބީކޭބީއަށް ނުވަނީސް. ހަމަ މާނާ ދާނެ އެއްކޮށް. އާދެ. މި ޓިންކަރ ހުރިހާ ޕަވަރ ރޫންސްއެއް އަދިވެސް ލިބޭ އެބަ. ޓިންކަރ މިދަނީ ބީއޯޓީ ރަޝްއަކަށް. އެއީ ޖަންގަލް އެމީހުން ގޭންކު ކުރާނެކަން އެނގޭތީވެ ސޯލްރިންގު ނަހަދާ ބީއޯޓީ ރަޝް ކޮށްލަނީ. އާދެ، އަދި އެއްވެސް ގޭންކެއް ނެތް ފެނިފައި. އަނެއްކާ މެޓާ ޖަހާފަ ޓޮޕުގަ މި ވަނީ just for farming, I think. ފާމިން ޕްލަސް ޗާންސް ލިބިއްޖެ އެގްރެސިވް ވާން ޝައިކީ. މި ގޭމުގަ އަސްލު ވަރަށް ބޮޑު ލަފައެއް ނުކުރެވޭ އަސްލު ރެއިތް ކިންގް ލެވެލް 6ގަ އަލްޓި ނަގާފާނެ ކަމަށް. ޕޮއިންޓެއް ހޯލްޑް ކޮށްގެން ކަންނޭ މަޑުކޮށްލާނެ ބޮޑަށް. މިހާރު މި ޕަކް ސްކައުޓް ކުރަމުން ދާތަން މި ފެންނާނެ. އެއީ ސްޓެކު ކޮށްފައިންކަން ފެނޭ މިހާރު. ދެންމެ އެ ސްޓެކް ކޮށްލީ ހަމަ މާޗް ޖަހާ. ބޮޓުގަ އަނެއްކާ މިހާރު ނިކްސް މަރުވެއްޖެ. މޫސަ މިވަނީ ރޮޓޭޓް ކޮށްފަ އިނގޭތޯ. މޫސަ މިވަނީ އެކަމަކު މި ކިލްއެއް މިތާ މެން މިތާ ޑިސްރަޕްޓާއަށް ނެތޭ. އެކަމަ އެބަ ސްޓަން. އަދި އެކަމަ ވޯންޑެއް އެބަ ވޯންޑު އެބަ. ބެއިޓް ކޮށްފަ މިވަނީ އިނގޭތޯ، ބެއިޓް ކޮށްފަ މިވަނީ. ވަރަށް ރީތި ބެއިޓް. ވަރަށް ރީތި އިފެކްޓެއް ކޫރިއޭ ޓެރާ ބްލޭޑްގެ. އާދެ. އެ ލެވެލް 3 ކޫރިއާ ކަންނޭ. އާދެ. މިހާރު ލާސްޓް ހިޓަށް ބަލާއިރު އެންމެ ކުރީގަ މިއުޅެނީ ލިޗް ކިންގް. އެއީ ދެން ޓީބީއެއްވީމަ ހަމަ. ޓީބީއެއްވީމަ. މިހާރު ޓިންކަރ ސްޓެކުތައް ނަގާތަން މި ފެންނަ ނަމަވެސް އިންވޯކަރ ހޭސްޓް ރޫންއެއްގެ ގަޑީގަ މި ވައްޓާލަނީ. ވަރަށް ރީތި. ނަމަވެސް އައިޓަމް ލިބޭ ގޮތެއް ނުވި. އެހެން މޫސަ އިތުރަށް އެގްރެސިވް ވާން ބާ ނޫނޭ. މި ސްޓެކު ނަގާލުމަށްޓަކާ މޫސަ މި އެކްޓް ކޮށްލަނީ މިހާރު. އެތާ އަސްލު މާޗު ތެރެއަކަށް ނުވެސް ވަދެވޭނެ މޫސައަކަށް. އާދެ، މޫސަ ވަދެއްޖެ ފުދޭވަރަކަށް ޑެމޭޖް. ރެއިތް ކިންގް މިދަނީ އެކޯ ސޭބާ ބިލްޑަކަށް. އާދެ، މިހާރު އެކޯ ސޭބާއަކީ ހަމަ ދަ ނިއު އައިޓަމް ޓު ބިލްޑް. އޭތި ބަދަލުކޮށްލެވޭނެ ވިއްޔާ މިހާރު ޝެޑޯ ބްލޭޑްގެ ބޮޑު އެއްޗަށް. މިތާ ޕާކު ވަނީ ވަރަށް ރީއްޗަށް ޑޮޖު ކޮށްލާ ޓޮޕުގަ ނިކްސް. އަސްލު ކޮސްޓްނަބަލް ސްޓަންޑެއް އަސްލު. ބޮޓް ލޭންގަ ލީޖަން ކޮމާންޑަރ އެކަނި މި ވަގުތު މި ލެވެލް 6 ހޯދުމަށްޓަކާ. މިތާ މިހާރު ލެވެލް 6، 7 މިވީ އަނެއް މި ރެއިތް ކިންގް ވެސް. ސޯ، ލެވެލްގެ ގޮތުން ބަލާއިރު. ޓޮޕް ލޭން ޕަކް މި ވަނީ ތާށިވެފަ ފުދޭ. މިހާރު ބީއޯޓީ ބީއޯޓީ ހަދާ ނިމިފަ މިވަނީ. 9 މިނިޓް ބީއޯޓީ. އާދެ، ފަސްޓް އައިޓަމް ބީއޯޓީ. Radiant's top tower is under attack. އެ ނަލް ޓެލިސްމަން ބޮޓުލް ބީއޯޓީ. ފުދޭވަރަކަށް ރަނގަޅު. ބޮޓް ލޭންގެ މޫސަ މިދަނީ ބޮޓް ލޭނުގަ. މޫސަ މިވަނީ ވަރަށް ރީތި. ޑެވިލް ޕިންކްމެން އޯވަރ އެކްސްޓެންޑް ކޮށްފަ. މޫސަ ވަނީ ރޮޓޭޓް ކޮށްފަ. This will come in handy. މިތާ ޓިންކާޔަށް ފެނިއްޖިއްޔާ ޑިސްރަޕްޓާ މަރުވާނެ. މަރުވާނެ. މަރުވީ ކަންނޭނގެ. މަރުވާނެ، މަރުވެއްޖެ ހެން ހީވަނީ. މަރު ނޫނޭ، ނޫނޭ، ހަމަ ތަންކޮޅެއް. ސްމޯކެއް އެބަ އިނގޭ ޑިސްރަޕްޓާ އަތުގަ ސޯ. Not possible to kill. މިހާރު ސްކާކީ ވެސް ލެވެލް 6 އަރާ ރޯއާ ލިބިފަ. ހަމަ ފެނިދާނެ ބާ ކިލްއަކަށް އެގްރެސިވް. އިންވޯކާ ރޮޓޭޓް ވެގެން އޭތި ވާނެ ހީވަނީ. މޯސްޓް ލައިކްލީ. ސަޕޯޓް ކިލްއެއް ވެއްޖެޔާމު ހަމަ ޕޮސިބަލް އިންވޯކާ ރޮޓޭޓް ނުވެވެސް އެކަމް. ކޯ ކިލްއެއް ހިއެއް ނުވޭ ނެގޭނެ އިންވޯކާ ކަހަލަ މީހުން ނޫން. ޓީޕީ ޔާޝާ ވެއްޖެ 10 މިނިޓްސް. ޓަވާ ތްރެޓްސް ފުދޭވަރަކަށް ފާމް. ތަނަ ޓިންކާ އައިސް. ޓިންކާ ބެކްވެއްޖެ. ނިކްސް އެސޭސިން މިތާ ވޯޑެއްގެ ދަށުގަ މިހާރު އުޅޭތަ މި ފެންނަނީ. އެއީ ސެންޓްރީއެއް ނޫން އެއްނު. އެތާ އެބައިން ސެންޓްރީއެއް ވެސް. އޯ. އާދެ، އެ ވަގުތު ޖަހާލައިފި އެތާ ސެންޓްރީއެއް ވެސް. ގޭމްގެ ފުރަތަމަ ސީއެމްގައި ޖަހާފަ މިވަނީ. ޓީމް ވަރަށް ފަސޭހައިން މި މަރާލީ. މިތާ ހީވަނީ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އިތުރު ކިލްއެއް ވާނެހެނެއް. ބޮޓް ލޭން މީންވައިލް އީވާ އެލްޕީ މަރުވެފަ މި ވަނީ އެ ރީއިންކާނޭޝަން ވެސް ގޮއްސަ. މޫސަ ވެސް ޕޮސިބްލީ ނޫނޭ މަރެއް ނުވާނެ. ޓޮޕް ލޭން އަނެއްކާވެސް ބީސްޓް މާސްޓަރގެ އެގްރެސިވް ވާތަން މި ފެންނަނީ. ޕޮސިބަލް ބާ؟ މިތާ ޕަކުގެ އަލްޓި ޖަހާފަ މިވަނީ. ޑްރީމް ކޮއިލް، ފުރަތަމަ ޑްރީމް ކޮއިލް ގޭމް ވަރަށް ރީތި. ސްމޯކު ޖަހާނެ ބާ، ޖަހާނެ. ސްމޯކު ޖަހާ ޑިފެންޑް ކޮށްލާ ވަރަށް ރީތި. ނަޑޭ މިއުޅެނީ ޑިފެންސިވް ސްމޯކްސް ގަނެގެން އިނގޭތޯ ޓިންކާ ދެކޮޅަށް. އެއީ ހަމަ ވަރަށް ކޮމަން އެއްޗެއް. މޫސަ މީނީ ހީވަނީ ގޭންކަކަށް އައިސް. ނަޑޭ މި މަރުވީ ބާ؟ ނަޑޭ މަރެއް ނުވި. އެކަމް މިތާ ސީއެމް މަރުވި. މިތަނަށް ޓިންކާ ޓީޕީ ވެއްޖާ ޓިންކާ ކަންނޭނގެ ދެން މަރުވާ. ޓިންކާ ކެންސަލް ކޮށްލާ. ބޮޓް ލޭން ހަމަ ވަރަށް ކެޝުއަލްކޮށް އާނާ ދުއްވާލި. އެއާއެކު ހަމަ ޓިޕެއްވެސް އައިސް މިވަނީ. މިތާ ޓީޕީ ޓޫ ފާމް ނިގެ. ކެރީސް. އަނެއް ކެރީއާ ބަލާ. ޓީބީއަކީ ދެން ހަމަ މިކަހަލަ ހީރޯއެއް. ޖަންގަލް ކޮށްލާ އައިޓަމްސް ހިފައިގެން ނުކުންނާނެ. ޓެންކަށް ވެސް މިހާރު ބްލިންކާ ފުދޭވަރަކަށް ކައިރި. 1000 ގޯލްޑް މިހާރު މަދުވަނީ. އަނެއްކާ އިލިއުޝަނެއް ވާނީ ޓޮޕުގަ ބޭޓުވެފަ އިނގޭތަ؟ ވަރަށް ކުއެސްޓަނަބަލް ރޯއާއެއް މި ޖެހީ. Dire's middle tower is under attack. މިއުސަޔާ ޑިސްރަޕްޓާ މިދަނީ ގޭންކަކަށް އިނގޭތަ؟ މި ޓެރަ ބްލޭޑް މެރޭތޯ ކަންނޭނގެ އަނެއްކާ ނޫނޭ. ޓެރަ ބްލޭޑް ނުމެރޭނެ ކަމަށް ނިންމާފަ އިތުރު މީހެއް ފެނޭތޯ މި ބަލަނީ. ވޯޑް ކުރަންށާ އެކީ މޫސަ އެތަނުން މޫސަ ހަމަ ޑީވޯޑް ކުރަމުން މިދަނީ. ހީވަނީ ބޮޓާ ދިމާލަށް ހެން. ޓޮޕް، ޓޮޕް، ޓޮޕް. ޓޮޕާ ދިމާ. މިތަނުން ފެންނާނެ ބާ އަނެއްކާ ސީއެމް. ވަރަށް ޑީޕް ވޯޑްސް މިވަނީ ޖަހާފަ. އާދެ. ބޮޓް ލޭންގަ އީވާ އެލްވީ ވަރަށް އެކަނި މި އުޅެނީ. ޑުއެލްއަކަށް ދާން އުޅޭހެން ވެސް ވަރަށް ބޮޑަށް ހީވޭ. އާދެ، ފެނިއްޖެ ޑުއެލް ކޮށްފި. މީ ވަރަށް އީޒީ، އީޒީ ކިލްއެއް. ވެސް މޫސާ ހަމަ އެތަނަށް ވައްޓާލެ. ޕަކްގެ ޑްރީމް ކޮއިލް ވެސް ވަނީ ކޮމިޓް ކޮށްފަ. ވަރަށް ފަސޭހައިން ވަނީ މަރާލާ. އަސްލު އެތާ ރެއިތް ކިންގް ހުރުން ވެސް އެހާ ރަނގަޅު ކަމެއް ނޫން ކަންނޭނގެ މެއަކު. ކޮއިލް ޖަހާފަ ޑެފެނިން ޖަހާލީމަ ވަރަށް އީޒީ. ކޮއިލް ބްރޭކް ކޮށްލާ ޑެމޭޖް އެރުވޭދޯ. ރަނގަޅު، ރަނގަޅު. ގުޑް ކޮމްބޯ. ނޮކް ބެކް އިންނާނެ އެ ގަޑީ. ޔާ. ޓިންކާ އޯލްމޯސްޓް ބްލިންކް. ޓީބީ ހަމަ މަންޓާ ނިމިއްޖެ 15 މިނެޓަށް. ބޯވާތައް އަނެއްކާވެސް ކާލާފަ އަންނަތަން މި ފެންނަނީ. މިހާރު ރެއިތް ކިންގް ޖަންގަލްއަށް ބޮޑަށް ވަދެ އުޅޭތަން މި ފެންނަނީ. ފާމް ކެޗަޕް ކުރުން. ނެޓްވޯތަށް ބަލާއިރުގަ ޓެރަ ބްލޭޑް އެންމެ މަތީގަ މިއުޅެނީ. އަސްލު ހީވަނީ މިގޮތަށް ދާއިރު ރޭޑިއަންސަކަށް ދިޔަނަމަ މާ ބޮޑަށް ސްކޭލް ވާނެހެން މިހާރު. 18 މިނިޓް ނޫނީ 6، 17 މިނިޓް އެކޯ ސޭބާއި ނޮޓް ވޯތް ކަންނޭނގެ. ނޭނގެ. އާދެ، އެ ޕްލޭޔަރ އިނގޭނެ ނަމަ. އާދެ، އާދެ. އެ ޕްލޭޔަރުން ހަދާނެ އައިޓަމް. ކަރެކްޓް، ކަރެކްޓް. އަޅުގަނޑުމެންގެ ޓޮޕް ޕެނަލިސްޓުން ބުނާނީ އެންމެ ރަނގަޅަށް. ބޯޓުގަ މިވަނީ ޓަވަރު ނަގާފަ ވަރަށް އީޒީކޮށް. ވަރަށް ފްރީކޮށް ދޫކޮށްލާ ވަނީ. މިވަނީ ސްމޯކެއް ޖަހައިފި ނަޑޭއާ ތިން ހީރޯސް ޕަކު އިންވޯކަށް. މިތަނުން މި މީހުންނާ ކުރިމަތިވާނީ ކޮން ހީރޯއެއްބާ؟ މި ޑެވިލް ޕިންކްމެން ވަގުތުން އަލްޓިއާއެކީ ޑެވިލް ޕިންކްމެން މަރުވެއްޖެ ވަރަށް ފަސޭހައިން. މިހާރު ސްޕިރިޓް ވެސަލް ވެސް ނިމިފަ މިވަނީ. ޓިންކާ މިވަނީ ބްލިންކެއް ވެފަ. ޓޮޕް ލޭންގަ މިހާރު ރެއިތް ކިންގް ޑެސޮލޭޓާއަކަށް ދާތަން މި ފެންނަނީ. އަނެއްހެން ވަރަށް ހައި ޑީޕީއެސް އައިޓަމެއް ދޯ. ރެއިތް ކިންގް ކަށް ބަލާއިރު ވަރަށް ބާރަށް ޖަހާނެ އޭގެ. ކްރިޓެއް އަރައިފިއްޔާ ދެން ސަޕޯޓަކު މަރުވާނެ. ބޯ ފަޅައިގެން ދާނެ. ބްލިންކެއް ކަންނޭނގެ ދެން ހަދާނީ ދޯ މި. އެބަ ޖެހޭ ކެޗް ވެސް ހޯދަން. މިކަމަކު މިފަހަރު ބީސްޓް މާސްޓާ ހަމަ ނެކްރޯއަކަށް މި ދިޔައީ. ނެކްރޯ ބުކް. މިހާރު ނެކްރޯ 3 މިވަނީ ނިންމާފަ ދެއްތޯ. މޫސަ މި ހަދަނީ ޑްރަމްސް އިނގޭތޯ. އޯކަން އެނަމީ ވޯޑެއްގެ ދަށުގަ މި އުޅެނީ. މިތާ ބީސްޓް ވަނީ ޓާން އަރައުންޑް ވެފަ ޕަކުގެ އަލްޓިން. މި މީހުންގެ ގޭންކު ވަނީ ވަރަށް ބޮޑަށް ފެއިލް ވެފަ. މިތާ ސީއެމް މަރުވީ ކަމަށް މި ބަލަން. އާދެ. ސީއެމް ވަނީ މަރުވެފަ. އިތުރު މީހެއް މިތަނު މެރޭނެ ބާ؟ ޓެރަ ބްލޭޑް، ޓެރަ ބްލޭޑް ވަނީ. ވަރަށް ރީޗަސް ޑޮޖް ކޮށްލާ. ރެއިތް ކިންގް ދެވަނަ ބުރުވެސް މިތާ މަރުވާނެ ކަންނޭ. މިތާ ހީވަނީ މަރުވާނީ. ވަރަށް ރީތި ނަޑޭގެ ކުޅުން. ވަރަށް ރީތި ހަމަ ރިވައިވް ވީތަނަށް ބަލައިން ހުރެފަ ގޮސް އަލްޓި ވައްޓާލައިފި. ހޯލްޑް ކޮށްލާ އިނީ އާދެ. ތަންޑާ ޖަހާނެ އެއްވެސް ޗާންސެއް ނުލިބޭ. މީ ހަމަ ވަރަށް ބޮޑަށް ރޭޑިއަންޓް ފޭވާޑް ފައިޓަކަށް މިވީ. މީ އެއްކަ އަޅުގަނޑުމެން ގޭމް ފެށުމުގެ ކުރިން ވެސް ހަމަ ބުނި ތަންކޮޅު. މޫސަ މި ހިނގާ ވަންނަނީ މާތެރެ. އެކްޓިވޭޓް ވާނެ ވަރަށް ފަސޭހަ. އާދެ. ޕަކުގެ އަލްޓީން ވަރަށް ބޮޑު ގޭންކު ޓާން ވިޔޭ. އަސްލު ބީސްޓަށް އެރި ތިން ހީރޯސް. ފަސޭހަ ނުވާނެ މަރާލާކަށް، އުނދަގޫ ހީރޯއެއް އެއީ. އަޅެ ހީވަނީ ދެން އިން ފައިޓަށް އެ ރޭސްކިން ޑެސޮލޭޓް ވެސް ނިމޭނެކަން މިހާރު އެންމެ ކޮމްޕޯނެންޓެއް މަދުވަނީ. ނަޑޭ އައިޓަމެއް އެބަގެނެ ވޯޑެއް. މިތާ ފެންނާނެ ބާނެ ކަޓް އޮފް ދެން ވެއްޖެ. Dire's middle tower is under attack. ލީޖަން ފެންނާނެ ކަން އެކަމް. އަހަ، ރެއިތް ކިންގް ފެނިގެން މި އުޅެނީ. ރެއިތް ކިންގަށް މި ގޭންކެއް ކަންނޭ އެކަމަކު މީތި. އޭތި އަނބުރާލާ މި ވަނީ. ވަރަށް ފަސޭހަ. ވަރަށް ރީއްޗަށް ވަނީ އަލްޓިތައް އަރާ. މޫސަގެ ޓޯނެޑޯއެއް ކެޗްވާ ގޮތެއް ނުވޭ. ޓިންކާ މިދަނީ ޝީވާސްއަކަށް. ވަރަށް މިހާރު ބަފް ކޮށްފައި އައިޓަމެއް. އަނެއްކާ ޓޮޕުގަ ޓިންކާ މިވަނީ ހިފާފަ. މީ އެއްކަ ބީސްޓް މާސްޓާގެ ހޯކްގެ ޕަވާ މި ފެންނަނީ. ހޯކް ވިޝަން. ވަރަށް އަންއެކްސްޕެކްޓެޑްކޮށް ޓިންކާ މިވަނީ ހިފިފަ. މީ ހަމަ ފްރީ ޓަވަރެއް ކަންނޭނގެ އަސްލު ޓޮޕުން. އަނެއްހެން ޓީބީގެ ފާމް ހަމަ އެކްސެލެރޭޓް ވެފަ މި. ދެން ޖަންގަލް ކުރަމުން އިލިއުޝަންސް ތަކުން ފާމް ކުރާ ހީރޯ އެއްދޯ. ހީރޯ އެއް. ކުރަމުން ހުރިހާ ކަމެއް ކުރާ. ނަމަވެސް ކޮންމެސް ހިސާބަކުން ޓީމް ފައިޓްސްއަކަށް ހަމަ އަންނަން ޖެހޭނެ. މި ޑިސްރަޕްޓާޔާ ޕަކުގެ އަލްޓި ވަރަށް ސްޓްރޮންގް ކަމަށް މި ފެންނަނީ ފައިޓްސް ތެރޭގަ ދޯ ހަމަ. މި ކައުންޓާ އިނީޝިއޭޝަން ވެސް ވަރަށް ރަނގަޅު. ހަމަ މުޅިން ޓާން އަރައުންޑް ކޮށްލާ ދޭތީ. ޕަކު ބްލިންކްތަކާ އޯލްމޯސްޓް ދެން ކުޑަ އިރުކޮޅަކުން ވާނެ. އޭރުން އަދި މާ ސްޓްރޮންގް ވާނެ. ހަމަ ބްލިންކް އިނީޝިއޭޝަން ކޮއިލް އެއްދޯ. އަސްލު ބްލިންކު ރަނގަޅުވާނެ އަސްލު ބްލިންކަށް. ބީސްޓް މާސްޓަރ ވެސް ބްލިންކް ނޫން މި ހަދަނީ. މިހާރު މި ހަދަނީ އަނެއް ވްލެޑިމިއާ. ގުޑް އައިޓަމް މިހާރު. އަދި ރެއިތް ކިންގާ އެކީގަ އުޅެންޏާ ވަރަށް ބޮޑަށް ސަސްޓެއިން ލިބޭނެ ވެސް. މިތާ އަސްލު ރެއިތް ކިންގް ސްޓްރޮންގް ވާނެ 1v1ގައި. އަލްޓި އިނީމަ. މިތާ ޓިންކާޔާ އެންމެން އައިއްސިއްޔާ އެކަމަކު. މިތާ ޕޮސިބަލް ކަންނޭ އަސްލު. މިތާ މިވަނީ ވަރަށް ރީތި މޫސަގެ އީއެމްޕީ އަރާފަ މިވަނީ. ރީތިކޮށް ވަނީ މަރާލާފަ ޓީބީ. މޫސަ މިވަނީ ބެކްވެފަ. ނަމަވެސް، އަނެއްކާ ޑެވިލް މިވަނީ މަރުވީ ކަންނޭނގެ. މަރުވީ، މަރުވީ. މޫސަ ޓެރިފައިން ޓްރިޕްލް ކިލްއެއް. ދެންމެ އަސްލު ޕަކް އަށް ބޮޑަށް އަލްޓި ނުޖެހެނީސް ކަންނޭ. އަލްޓި ޖެހިފަ ދޯ މީ. ޕަކް އަލްޓި ޖެހި. ޔާ. އެހާ ބޮޑު އިމްޕެކްޓެއް އޭގެން ނުވި ކަންނޭ. އެކަމް ބީސްޓް މާސްޓާގެ ރޯއާއިން ހަމަ ހިންގާލި މުޅި ފައިޓް. އަސްލު އީއެމްޕީ އިޔާ ޓޯނޭޑޯ މީ ހަމަ މި ޓެރަ ބްލޭޑް ހަމަ ޔޫޒްލެސް ވާނެ ބައެއް ފަހަރު ފައިޓް ތެރޭ. ޓިންކާ ވެސް ހިފިއްޖެއްޔާމު ހަމަ ދެން އޯލްމޯސްޓް ހަމަ ގުޑް އޭސް ޑެޑް. ޔާ. ޓީބީ ބީކޭބީ ހަދާ މި ގޭމުގަ. މިހާރު ޕަކް މި ބްލިންކެއް ފާމް ކުރަނީ ޓޮޕްގަ. އޯލްމޯސްޓް ޑަން. ދެންމެ ފައިޓުގަ ވެސް ލިބުނު ކަންނޭ ކޮންމެސް ވަރަކަށް ގޯލްޑް އޭނަ މަރުވުމުގެ ކުރިން ބްލިންކް ނިމުނީ. ރެއިތް ކިންގް ވެސް މި ގަންނަނީ މިހާރު ބީކޭބީ. މިހާރު ޑެމޭޖް އެބަހުރި ރެއިތް ކިންގް ވެސް ފުދޭވަރަކަށް. ބީސްޓް މާސްޓަރސް ވްލެޑިމިއާ ނިމިފަ އޭގެ 18% ބޯނަސް ޑެމޭޖް ވެސް ލިބޭނެ. ކައިރީގަ ތިބި އެންމެނަށް ވަރަށް ބޮޑު އެއްޗެއް އެއީ. ޕަކް މިވަނީ މިހާރު ބްލިންކް ގަނެފަ. އާދެ، ގަނެފަ، ގަނެފަ. މިތާ ޓާން އަރައުންޑެއް ކުރެވޭ. މޫސަ މި ބީކޭބީ ނިންމާލަނީ އޯލްމޯސްޓް. އެހެން މޫސައަށްވެސް ހުރެވޭނެ ދެން ފައިޓް ތެރޭގަ ޓިންކާގެ އުނދަގޫ ނުޖެހި. އަސްލު މި ބީސްޓް މާސްޓަރ އެބަ ޖެހޭ މި ނެކްރޯ ބޮކްސް މިހެން އުޅޭ ނެރެން. އޭރު ޑަޔަރގެ ވޯޑެއް ދަށުގަ މުޅިން ވެސް މި އުޅެނީ. ހީވަނީ ޓޮޕަށް ބެއިޓެއް ހެން މި ކުރަނީ. އެކަމަ މި މީހުން މިދަނީ ބޮޓަށް. ހީވަނީ އެ ވޯޑު ޖެހިތަން ފެނިއްޖެހެން އެހެން ހުރިހާ އެންމެން ޓޮޕަށް ރިޓްރީޓް. ބޮޓް ލޭންގަ މި ސްމޯކް ކުރިތަން ފެނިގެން އަސްލު މިހާރު ބެކްވެލަނީ ވަގުތު. Radiant's top tower is under attack. އެބަ ޕިންގް ކުރޭ ޕަކް. ފްރީ ޓަވަރެއް އެ ލިބުނީ. ދެން ޓޮޕުން ވެސް އެމީހުން ހަމަ އެ ޓަވަރ ޓްރޭޑް ކޮށްފި. So not that bad. Radiant's top tower has fallen. ޓެރަބްލޭޑް އޯލްމޯސްޓް ނިމިފަ މިހާރު މި ވަނީ ގާޑި. ޓިންކާ މިތާ އަސްލު ޓިންކާ ވޯޑެއް ޖަހައިގެން ޕުޝް ކުރުން ކަންނޭ ރަނގަޅީ. އޭނަ ނޫނީ އަސް މާޗު ޖަހާނެ މިތާ ކައިރިއަށް ދޯ. އެ ޑަޔަރ ސައިޑުން މި ވަނީ ސްކޭން ކޮށްފަ، ސްކޭން އެންމެން އަރާ. މި ޑްރަމްސް އިންޓު ވަރަށް ފާސްޓުކޮށް މި ނަގާލި. އަލާކްރިޓީ ޑްރަމްސް. މޫސަ ވެސް ބީކޭބީ މި ހަދަނީ މިހާރު އޯލްމޯސްޓް ނިމިފަ. ޓަވަރު ހަމަ ގެއްލިއްޖެ އިނގޭތޯ ބޯއިސް. އެއީ ޑެސޯ ޕްލަސް އެލަކްރިޓީ ޑްރަމްސްއާ އެކީ ޕްލަސް ބީސްޓް މާސްޓަރގެ އޯރާއިން ލިބޭނެ ވަރަށް ބޮޑަށް އެޓޭކް ސްޕީޑާ އެކްސްޕީޑް. މިއޮތީ ޑުއެލް ވެފަ ބީސްޓް. ނަޑޭގަޔަށް ޑުއެލް ކޮށްފަ މިއޮތީ. އެއީ އަސްލު ވޯތެއް ނޫން އަސްލު. ހީވަނީ ސްމޯކަކަށް ޕޮޒިޝަން 5އެއް. އާދެ، ނަޑޭ ގޭންކު ޓޭންކު ކޮށްފަ މިވަނީ. ތާ މިސާލަކަށް ފައިޓެއް ދިޔަޔަސް ނަޑެއަށް ބައިބެކް ކުރެވޭނެ. ޕަކް ކޮއިލް އެބަ. ޓީ2 މިހާރު އަސްލު މިހާރު މި އެރީ. ނަޑޭގެ ބައިބެކްއެއް ފެންނާނެ ބާ މިތާ؟ މިތަނުން ހަމަ މި ސްޓަން ކުރާ އޮޕޮޗުނިޓީއެއް ހަމަ ނުލިބެނީ. ނުލިބެނީ ހަމަ އެއްގޮތަކަށް ވެސް. ބަލާ، ސަޕޯޓުން ހަމަ ގެއްލެނީ ރޭތް ކިންގުގެ ކޯސޭބާޔަށް. މޫސަ ސީއެމް ފަހަތުން، ސީއެމް ޓީޕީ ވާތަން މި ފެންނަ ނަމަވެސް އެހެނެއް ޓީޕީއެއް ނުވެ، ޓީޕީ ވެވިއްޖެ. ހަމަ ކިރިޔާ ޓީޕީ ވެވުނީ. އެތާ މަތީގަ ހުރި ވޯޑްސްތައް އަދިވެސް އެމީހުންނަކަށް ސްކައުޓެއް ނުވޭ. ނަޑޭ ދާނެ ކަންނޭނގެ ސްކިލް ލިބުނީމަ ބަލަން. އާ ދާނެ. ވަގުތުން ރޯޝާންއަށް މި ވަނީ މި ފައިޓް. މީ ވަރަށް ރަނގަޅު މޫވެއް އަސްލު. ޓެރަބްލޭޑް މަރުވެފަ އޮއްވާ މެޓާ ވެސް ޖަހާފަ ހުއްޓާ މަރުވީ އަދި އިތުރަށް ގެއްލުން ވާނެ. މިޑް އެސޭސިންއެއް ވެސް ނެތް މި ސްކައުޓް ކުރަން. ރޯޝާން މި ނެގި. އަދި ޑީޑީއެއްގަ މި ހިސާބު އަސްލު ހައި ގްރައުންޑަށް ކުޑަކޮށް ދެވިދާނެ. މޫސަ ވަރަށް އިމްޕެކްޓްފުލް އަސްލު އޭނަގެ ބިލްޑް ދޯ ޓީމް ފައިޓުގަ. ވަރަށް ބޮޑަށް ވެސް. މިހާރު ރޭތް ކިންގް ވެސް ބީކޭބީ ނިމިފަ މިވަނީ ވޯޑްސްތަކާ އެކީ ހަމަ ކުރިއަށް ދާންވީ. މިހާރު ފިޒިކަލް ޑެމޭޖް ދޭނީ ލީޖަން ދެން ދޭނެތާ ދޯ. އެކަމަކު ހާއްސަކޮށް މި ޓީބީ އަތުގަ ބީކޭބީއެއް ނެތް އަދި. ސްކާޑީ އޮތަސް ވަރަށް އަވަހަށް އެބަ މަރުވާކަން އެބަ ފެނޭ ދޯ. ރަނގަޅު، ރަނގަޅު، ރަނގަޅު. ހަމަ ތި ބުނީ ހަމަ އެންމެ ރަނގަޅު. މަންޓާއިން ޑޮޖު ކުރެވޭތޯ މި ބަލަނީ އީއެމްޕީ. އެކަމަކު އަބަދަކު ޑޮޖެއް ނުވާނެ ދޯ. ދެން އަނެއްކާ އެކައްޗެއް މަންޓާއިން ޑޮޖް ކުރެވޭ. މި ބައިވަރު އެއްޗެއް އެބަހުރި. ކޮންމެސް އެކައްޗެއް ކުރެވޭ. ޑެފެނިން ޖަހާލާއިރު ސަންޑާ ޖަހާނެ އޮޕޮޗުނިޓީއެއް ނުލިބޭ. ޕަކް ކޮއިލް ބްރޭކް އެބަވޭ. ވަރަށް، ވަރަށް ފުރިހަމަ ކޮމްބޯއެއް. އަނެއްހެން ވަރަށް ސިނަޖައިޒް ޕަކްގެ ކޮއިލްއާ ޑެފެނިންނާ ދޯ. ދެން ރޯ ޖަހާފަ އިންނައިރު ވެސް ހަމަ ޑިސޭބަލް ވެފަ މި އިންނަނީ. ދެންމެ ވެސް އަސްލު މޫސަ ތަންކޮޅެއް ކުރިން ޓޯނޭޑޯ ޖެހި އަސްލު ރޯ ޖަހާފަ ހުއްޓާ އެތަނަށް އީއެމްޕީއަށް ވައްޓާލިނަމަވެސް އޯކޭ ވީސް ދޯ. ރޯގެ ހާފް ޑިއުރޭޝަންގެ މަތީގަ އިނީ ޓޯނޭޑޯގެ. އެއީ ދެން ކުޑަ އެކަހަލަ ޓެކްނިކަލް ކަންކަން ދާނެ. އަދި މިހާތަނަށް ފެނިގެން ނުދޭ އަސްލު އިނގޭ މި ލީޖަން ކޮމާންޑަރގެ އިމްޕެކްޓެއް އެރޯއާވީމަ، އަނެއް ޕްރެސް އެކަހަލަ އެކަހަލަ ކަމެއް ނެތް. އެއީ ވާގޮތަކީ ގިނަ ފަހަރު ލީޖަން ވެސް މި އިންނަން ޖެހެނީ ޑިސްރަޕްޓާ އަލްޓި ތެރޭގަ ނޫނީ ސްޓަން ވެފަ. އެހެންވީމަ ސައިލެންސް ވެފަ، ޕަކްގެ ސައިލެންސް ވެފަ، ނޫނީ ރޭތް ކިންގްގެ ސައިލެންސް ވެފަ. ކޮންމެސް ޑިސޭބަލްއެއް ވެފަ އަބަދުވެސް މި އިންނަނީ. އެހެން މީހެއްގެ ގަޔަށް ޖަހާކަށް ވެސް އޮޕޮޗުނިޓީއެއް ނުލިބޭ. ފްރަންޓް ލައިން ވެސް ކުރަން ޖެހެނީ ލީޖަން. ލީޖަން ގެޔަށް ނުޖަހައިފިޔާ ލީޖަން މަރުވެ. އެތާކު ޓިންކާ ސީއެމް ނޫނީ ނިކްސްއަކަށް ފްރަންޓް ލައިނެއް ވެސް ނުކުރެވޭނެ ދޯ. ލީޖަން މި އިންނަން ޖެހެނީ ފެންނަ ގޮތަށް ހަމަ ޓަވާތައް ޕުޝް ކުރާއިރު ވެސް ގޮއްސަ. ދެން ޓީބީއާ އެއްކޮށް މި ހުންނަނީ. މިތާ މިއޮތީ ނިކްސްގެ ސްޓަންއެއް ޖަހާފަ. އެކަމަކު ނިކްސް ވަނީ. މިކަން މި ޓަވާ ޕުޝިންގ ފުދޭވަރަކަށް އުނދަގޫ ވާނެ ޓިންކާއިން އިނީމަ. އޭނަ އަތު ނުވަންޏާ. އޭ މާޗު ޖަހާލީތަ؟ ސޯ. މިތާ ބްލޭޑް މެއިލް ވެސް ރަނގަޅުހެން ހީވަނީ ރެއިތް ކިންގަށް. މި ވަރަށް ގުޑް އައިޓަމެއްނު މިހާރު ދޯ. ކޯކު ފޮނުވައިފި ޓިންކާ ޓީޕީ ވާ ޕޮއިންޓަށް އިނގޭ. ކްރީޕް ވެސް ކަޓް ކުރަމުން މިދަނީ. Radiant's bottom tower is under attack. ވަރަށް އުނދަގޫވާނެ ޕުޝް ކުރަން. ސީއެމް ގެ މިތަނުން ސީއެމް ހިފާފި. ސީއެމް ގެއްލިއްޖެ. މިއީ އަޅުގަނޑު ދެއްކި ވާހަކަ. ޑެސޯ، އެކޯ ސޭބާ، ރެއިތް ކިންގް. ހަމަ ކަތިލި. ކަތިލި. އަދި އަނެއްކާޑުން އަލާކްރިޓީ. މިއޮތީ ލީޖަން ކޮމާންޑާ ހިފާފަ. ލީޖަން ކޮމާންޑާ މަރުވި. ގޮވާވެފަ. ހުސް ލީޖަން ސްޓަން. ކޮމާންޑާގެ ސްޓޯރީ ހަމަ ޑަން. ޑަން. ދެންމެ ހަމަ ކިރިޔާ ޓިންކަ ކޮއިލް ނުވޭ. އަދި ޕަކްގެ ކޮއިލް އެބަ. ޕަކް ދެންމެ ބްލިންކް ކުރި ކޮއިލް ކުރި. ވަރަށް ރީއްޗަށް ބްލިންކް ކުރި ނަމަވެސް ޕަކް ނުޖެހުނު ކުރާކަށް. ސްޓަން ވި ދެންމެ. މިބުނީ އާ. ޓިންކަ ކޮއިލް ކުރުން ގެންދިޔަ ގަޑި. މިވަނީ ވަރަށް ރީތި އަލްޓިއެއް ޖަހާފަ. ޓެރަބްލޭޑް އެކަމަކު ހީވަނީ މަރުވީހެން. ޓެރަބްލޭޑް މަރުވީ. އަނެއްކާވެސް ތިބުނީ ކޮއިލް ތެރެއަށް އަނެކެސް ޖެހީމަ ހަމަ. ބީކޭބީ ޖަހާފަ އެންމެ ހިޓަކުން ސީއެމް ވަނީ މަރުވެފަ. އެންމެ ހިޓަކުން އިނގޭތޯ. ބޯފަޅާޔާ ހަމަ. ބޯފަޅައިގެން ގޮއްސި. ޓިންކާ ހަމަ އެބަ އުޅޭ އެކަމް. ޓިންކާ ސޭމް އެބަ ކުރޭ. ޓިންކާގެ ޑެމޭޖެއް އެހާ ބޮޑަކަށް މިތަނުން މިހާރު މިވަނީ. ލައިފް އެދިޔައީ. މިތަނުން ހީވަނީ ރެއިތް ކިންގް މަރުވުން އެކަށީގެން ވޭހެން. އެކަމް މިތާ ޓާން އެރައުންޑް ކުރެވިދާނެ. އިނގޭ ޓާން އެރައުންޑް ކުރެވިދާނެ. ޓާން އެރައުންޑް ކޮށްފި. މާ ބޮޑަށް ޓިންކާ މިހާރު މި ވަރަށް ކައިރީގަ މިހިރީ. އެކަމް މިތާ ވަރަށް ރަނގަޅު ފައިޓެއް އެދިޔައީ ދެން. ވަރަށް ރަނގަޅު ފައިޓެއް ރޭޑިއަންޓަށް ކުރަން ދެން ފެންނަނީ. ހަމަ ވަރަށް ފުރިހަމަ. އެ ދާން އޮތް އެންމެ ފުރިހަމަކޮށް އެ ދިޔައީ އަސްލު. މިހާރު ޕަކު މި ސެޕްޓާގެ ހާފް ނިމިފަ މިއޮތީ. މޯ ދެން ހާފް. އަދި ޕަކް ސެޕްޓާ ލިބުމާއެކު އެ ހިސާބުން ޓީބީގެ ބީކޭބީ ވެސް ވަރަށް އުނދަގޫ ވާނެ، ވަރަށް ޓަފް ވާނެ. ޓަފް ވާނެ ޓީބީއަށް. އެ ބީކޭބީ ޑިއުރޭޝަންގަ އޭތި ޖަހާނީ ދޯ ޖެހީމަ ހަމަ. މިހާރު ޓޮޕްގައި ޝްރައިން، ޝްރައިން މި ބުނީ ކޯޗެއްތަ؟ އައުޓްޕޯސްޓް، އައުޓްޕޯސްޓް. އަހަރުމެން މި އުޅެނީ ތަންކޮޅެއް ކުރީގަ އަދި. ކުރީގެ ފެށެއްގަ މި އުޅެނީ. ނޯޓް ކޮށްދޭން ޖެހޭ އަޅުގަނޑު ތަންކޮޅެއް ލެގުކޮށް މި ވަގުތު މި އުޅެނީ. މޫސަ މި ދާނީ، އަޅުގަނޑަށް ހީވަނީ މޫސަ ދެން ދާނީ ހެކްސްއަކަށް. ވަރަށް ފެންނަ އައިޓަމެއް. ވަރަށް ރަނގަޅު އައިޓަމެއް އެ އަސްލު މި ލައިނަޕާ އިދިކޮޅަށް ވެސް. މޫސަ އަދި މި ގޭމުގަ މަރުނުވާކަން ފާހަގަކޮށްލަން، މަރުނުވާކަން. މީ ހަމަ މޯލްޑިވްސް ފަސްޓް ސެކަންޑް ބެސްޓް އިންވޯކަރ. އެއީ ހަމަ ފެނިގެން ޕްރޮފެޝަނަލްކަން ފެނިގެން އެދަނީ. ސީއެމް އެކަމް ވަރަށް ހާލުގަ ދެއްތޯ. ދެން އަންނަ ފައިޓަކަށް އެކަމަކު ޓީބީގެ ބީކޭބީ އިންނާނެ. ޓިންކާ ހަމަ އޯލްމޯސްޓް އިނގޭތޯ. އޯލްމޯސްޓް. މޫސަ ޖެހި އޭތި ހަމަ ތަންކޮޅެއް އޮރީ. ކުޑަކޮޅެއް އޮރީ. މިތާ ބްލިންކެއް އެބަ ބޭނުންވޭ ކަންނޭނގެ ރެއިތް ކިންގަށް ވެސް. ވަރަށް އީޒީކޮށް އެ ޓަވަރ ނަގާ. މިތަނުން ކަން ހިފޭނެ ބާ. ކެޗްވާނެ ބާ، ކެޗްވާނެ. އޮއްޔެ، ކެޗެއް ނުވޭ. ބޮޓުގަ މުޅި ޑަޔާ އެއްކޮށް މިއޮތީ އިނގޭތޯ. މި މީހުން ޖެހޭނެ ޑިފެންޑް ކުރަން އަންނަ. އެ ޑަބަލް ކެޓް، އެއް ކެޓަޕޯޓް ދޯ. އެކަމަކު ވެސް ޖެހޭނެ ކަންނޭ އަންނަ. ފުދޭވަރަކަށް ފާސްޓްކޮށް ނެގޭ. އެތަން ޑިފެންޑް ކުރަން މޫސަ ވަނީ ޓީޕީ ވެފަ. ޕަކުވެސް ވަނީ އައިސް. ރޭޑިއަންޓްގެ ޖަންގަލް ތެރެ ފުދޭވަރަކަށް ބޮޑަށް ވޯޑްކޮށް ބީސްޓް މާސްޓަރ މިތާ ހީވަނީ ބީސްޓަށް އަރާނެހެން ވަރަށް ލައިކްލީ. ނަމަވެސް މޫސަ ކައިރީގަ އެބަ މޫސަ އުޅޭ. ކައިރީގަ އެބަ އުޅޭ. މޯކެ. މިތަނުން މޫސަ ކެޗްކޮށްފާނެ ބާ ނޫނޭ. މާ މޫސަ ކުޑަކޮށް ޕިންގް ކޮށްލާ ދެންމެ. އާދެ މޫސަ ފެނިއްޖެ. މިތަނުން މޫސަގެ އަރާނެ. މޫސަ ވަނީ ވަރަށް އަވަހަށް ގޯސްޓް ވޯކް ޖަހާފަ. ގޯސްޓް ވޯކް ޖަހާ. އެ ފެނިގެން ދަނީ ހަމަ ޕްލޭޔާގެ ރިފްލެކްޓް. މޫސަ އެކަމަކު މިތާ ފެންނާނެ. މޫސަ ވަނީ ބީކޭބީ ޖަހާފަ. ބީކޭބީ، އައިސް ވޯލް. މިތާ ދެ ސަޕޯޓުން ހަމަ މަރުވެއްޖެ ވާހަކަ ދަންނަވާލަން. ޕަކު މި ވަނީ ކޮއިލް ޖަހާފަ. ޓިންކާ އެބަ ޓޮޕުގަ. މިއޮތީ ބީކޭބީ އޮތަސް. މިތާ ރިވައިވް ވާނެ އިނގޭތޯ އެކަމަކު. މޫސަ މިތާ ބައިބެކް ކޮށްލާ. ވަރަށް ރީތި ޓީޕީ އެއް މިވަނީ ކޮށްފަ. އެންމެ ޓެރަރ ބްލޭޑް އަސްލު އަނެއް ޓީބީގެ ބީކޭބީ. މިހާރު ޑިސްރަޕްޓަރ ސްކިލްކޮށްފަ މިވަނީ، ސެޕްޓަރ، ޑިސްރަޕްޓަރ ސެޕްޓަރ އިންނަމަ ވަރަށް ފަސޭހަވާނެ ދެންމެ ފައިޓު. ދެން އަސްލު ޓިންކާ ޓޮޕް ހައި ގްރައުންޑްގަ ހުރި ވަރަށް ގަދަ ސްޕޭމް ކޮށްފަ. ވާގޮތަކީ އެތާ ވަރަށް ވިޝަން އެބަހުރި. މި އެނދަ މިޑުގައި ކީކޭތަ މިޑުގައި މި ބުނީ ސްޓެޕްސް ކައިރީގައި ޑަޔަ ވޯޑް ވަރަށް ޑީޕްކޮށް ޖަހާފައި އިން ވޯޑް. އެތަނުގަ ދެންމެ ދެ ސަޕޯޓު މަރާ ޑިސްއެންގޭޖް ކޮށްލެވުނު ނަމަވެސް ވަރަށް ރީތި ޕްލޭއަކަށް ވާނެ. ޕަކުގެ ސެޕްޓާ އޯލްމޯސްޓް އޭރު ޑަޔަ ސައިޑުން އިންނާނެ އަސްލު ހުރިހާ އެއްޗަކާ ގޮތަށް ކޮމިޓް ކުރެވިފަ. އާދެ، ޕަކް މިތަނުން ހުރިހާ އެއްޗެއް މި ނަގާލީ އިނގޭތޯ. ސެޕްޓާ ޑަން. މިހާރު ދެން އެންމެ ލެވަލް އެއް ޕަކު ބޭނުންވަނީ ލެވަލް 18 އަށް ވެސް ދާން. އާދެ، އެހެން ވަރަށް ލެވަލް ވެސް ހައި ޕަކްގެ ދެއްތޯ ސަޕޯޓަކަށް ބަލާ. އެކަ ނަޑޭ މާ މައްޗެއް ލެވަލް. ޑަޔަ ސައިޑްގަ ސަޕޯޓުން ވަރަށް ފަގީރުކޮށް މި އޮތީ. އެމީހުން ވާގޮތަކީ އެއް ޝޮޓުން އެބަ ގެއްލޭ. ރެއިތް ކިންގަށް. ޑަޔަ ސައިޑްގެ ސްމޯކެއް އަނެއްކާވެސް. މޫސަ މިހަދަނީ ސެޕްޓާއެއް، މޫސަގެ ސެޕްޓާ ވެސް އޯލްމޯސްޓް ޑަން އިނގޭތޯ. މިހާރު އެކަމަކު ސްކާކީ ހަދާފި ބްލިންކެއް. ސްކާކީ އާދެ މިދިޔަ ފައިޓުގެ ބްލިންކު އިން. އިން ދެއްތޯ. ޓޮޕުން މިވަނީ ސްމޯކެއް ކޮށްފަ. އަޅުގަނޑަށް ހީވަނީ ބެއިޓެއް ހެން މި ކުރަނީ ޓިންކާ. މީހަކު ފެނޭތޯ މިއުޅެނީ. އެކަމަކު މި ރޭޑިއަންޓް ވަރަށް ސްޓްރޯންގް ވާނެ މި ފައިޓުގަ. ރޭޑިއަންޓުން މި ސްމޯކެއް ކުރަމުން ކަންނޭ މި ރެޑީ ވަނީ އަސްލު. އެކަމަކު މިތާ ރެއިތް ކިންގަކީ ޓާގެޓެއް ނޫން އިނގޭތޯ. ރެއިތް ކިން މިހާރު އެބައިން އިނގޭތޯ އަނެއް އެބިސަލް. ރެއިތް ކިން ވަނީ ދުއްވާލާފަ އިނގޭތޯ ހަމަ ގެއްލިއްޖެ. އެސޮރު ހަމަ ޑިލީޓް. އޭނަ ޑިލީޓް، ޝިފްޓް ޑިލީޓް އިނގޭތޯ. ޕަކްގެ ކޮއިލް ވަނީ މިސްވެފަ. ވަރަށް ރީތިކޮށް މިވަނީ އަނެއްކާ އެލްސީ ވެސް މަރުވެފަ. މިތާ ހިޔެއް ނުވޭ މި. މިތާ ދެން ޓެރަރ ބްލޭޑް އެކަންޏެއް ނުތެޅޭ. ވެއިޓް ކުރާން މި. ޓެރަރ ބްލޭޑް އެކަންޏެއް ނުތެޅޭ. ނަމަވެސް ވަރަށް ޓެރަރ ބްލޭޑް ތަޅާ. ޓިންކާ މި ބްލިންކުވީ އަޅުގަނޑަށް ހީވަނީ އެންމެން ކުރިމައްޗަށް ހެން. ޓިންކާ މަރުވީ ބާނޫ. އެކަމަކު މިތާ މި ވަރަށް ބޮޑު މިސްޓޭކަށް ބާ އަނެއްކާ މި ހެދުނީ. ނޫން. ނޫނޭ، ނޫނޭ. ޓިންކާ އެބަ ސްޕޭމް ކުރޭ އިނގޭތޯ. އާދެ. ވަރަށް ބޮޑު ކަމްބެކެއް މި ވީ ކޮންމެއަކަސް. ޑަޔަ ސައިޑަށް ވަރަށް ރަނގަޅު ފައިޓެއް. ނަޑޭ ޖޫކް ކޮށްލާ. އާދެ. މިހާރު ބީކޭބީ ވާ ހިސާބުން ޓީބީގެ މެޓާގަ ނުތެޅުން ކަންނޭނގެ. އާދެ، އަސްލު ޓިންކާ ސެޕްޓާ ވެސް ނިންމާ މިވަނީ. ޓިންކާ ބީކޭބީ އަސްލު ބޮޑަށް މީގަ. ރެއިތް ކިންގް އެބަ ބޭނުންވޭ މިހާރު އެމްކޭބީ. ރެއިތް ކިންގް އަސްލު ފޯކަސް ނުކުރެވޭ އެއްވެސް މީހަކު. ސަޕޯޓެއް ފަސޭހަ މަރާލެވުނަސް އެ ހިސާބުން ގޭމު މޮޅެއް ނުވާނެ. Radiant's top tower has fallen. ހައި ގްރައުންޑަށް އަރަން އަދި ފަސޭހަ ނުވާނެ ނަމަވެސް. އަދިވެސް ރޭޑިއަންޓް ސައިޑަށް ބޮޑަށް އެޑްވާންޓޭޖް މިއޮތީ. ރޯޝާން އަށް ޕިންގް ކޮށްލާ އެކޮޅަށް ދާކަށް. މިހާރު މި ބީކޭބީއެއް ނީންނާނެ، މެޓާއެއް ނީންނާނެ. ސޯ މީ ތަޅަން އެންމެ ރަނގަޅު އެއް ވަގުތު. އެހާ ފާސްޓެއްވެސް ނޫން މި ރޯޝާން. މިހާރު ފޯޖާ ހޯކްކާ މިދަނީ މޯޝް ޕިޓު ތެރެއަށް. ސޯ ފެނިއްޖެ މިހާރު. މިތަނަށް ޕަކުވެސް މި ޓީޕީ ވަނީ. ސޯ އެބައިން އަނެއް ޕްރައިމަލް ރޯ ވަރަށް ރީތި. ލީޖަން ކޮމާންޑަރ ޑުއަލް ވެފަ. ޑުއަލް ޖަހާފަ. މޫސަ މީ އަނެއްކާ ލެގުވެފަ ބާ މީނީ. ވަރަށް ވަރުގަދަ ކޮއިލްއެއް ޖަހާ ތްރީ މޭން. މިތާ ވަރަށް ބޮޑު މިސްޓޭކެއް ކަންނޭ މިތާ މިގޮތަށް ތެޅުމަށް. މިހާރު ގޭމް މިވަނީ ވަރަށް ބޮޑަށް އެނބުރިފަ އިނގޭތޯ. ވަރަށް ބޮޑަށް އެނބުރިފަ. ދެންމެ އެތާ މޫސަ ޑިސްކަނެކްޓް ވިކަހަލަ ގޮތެއްވެސް ހީވި. މޫސަ އޭނަ މޫވް ނުކޮށް ހުއްޓިފަ. ހުއްޓިފަ އޭނެ. ލީޖަން ކޮމާންޑާ ހަމަ ވަރަށް ހަމަޖެހިލާ ހިނގާލާފަ އައިސް. އަޅުގަނޑަށް ހީވަނީ އޭނަ ނިކްސްގެ ކެރަޕޭސްއަށް އެރިހެން. ޕޮސިބަލް. ވަރަށް ޕިންގް އެބަކުރޭ. ޑެވިލް ޕިންކްމެން އޭޖިސް ނެގި މައްސަލައިގަ ކަންނޭ ޕިންގު ކުރަނީ. މޫސަ އަސްލު އެތާ ޖަހަން ޖެހޭނެ އިނގޭތަ ބީކޭބީ ހަމަ ފަށާ ގޮތަށް. ފައިޓެއްގަ ދޯ. މިތާ އަސްލު ޓީބީ ސެޓޭނިކް ދެން ޓިންކާ ބީކޭބީ ވީމަ ވަރަށް ފަސޭހައިން ވައްދާލެވޭނެ މި ހީރޯސް ތެރެއަށް. Radiant's top tower is under attack. ޓިންކާ އިދިކޮޅަށް ތެޅޭނީ އަސްލު މި ބީސްޓް މާސްޓަރ ރޭތް ކިންގ، ރޭތް ކިންގް ވެސް ޖެހޭނީ ވަގުތުން ބީކޭބީ އެބިސަލްގަ އޭނަ މަރާލަން. އެކަމް މިހާރު ޓިންކާ ވަރަށް ޓޭންކީ ވާނެ އޭނަ. އެބައިންތާ މި ޝީވާޒް ވެސް. އެހާ ފާސްޓްކޮށް މަރެއް ނުވޭ ބީކޭބީ ޑިއުރޭޝަންގަ. މިހާރު ދެކޮޅުން ރެކްސަން މިދަނީ ނަމަވެސް، އިންވޯކާ ވެސް، ރޭތް ކިންގް ވެސް އެބަ ސްޕޯންވޭ މިތަން. ހީވޭ ބާ ނެގޭނެ. އާދެ، ނަގާނެ. ވަރަށް ޑެމޭޖް ހައި، ދޭތި ވެސް ނަގާ. މިތާ މެޓާ މި ދަނީ އޯލްމޯސްޓް އިނގޭތޯ. Radiant's bottom barracks has fallen. އެ ފައިޓެއްކަންނޭ އަސްލު. މިތާ މިވަނީ ހިފާފަ އެކަމަކު. Radiant's middle tower is under attack. މި ގޭމް އަސްލު ކެރީ އައިޓަމައިޒޭޝަން. ބީސްޓް މާސްޓަރ ވެސް އަސްލު ހުޑް އޮފް ޑިފެންސް ހެދިގޮތަށް އެއްވެސް ކަހަލަ އައިޓަމް ޕްރޮގްރެޝަން އަދި ނެތް އައިސް އެކާ. މޫސަގެ ހުރިހާ ކޮމްބޯއެއް ވެސް އެބަ އަރާ އެނެމީގަ. އާދެ. މިތާ ދެން ޑިސްރަޕްޓާގެ ސެޕްޓާ އަވަސްވެއްޖިއްޔާ ދެން މިތާ ކިރިޔާވެސް ހޯޕެއް އޮތީ. އެކަމް ހިޔެއްނުވޭ ދެން އަންނަ ފައިޓަކަށް ވެސް އޭތި ވާނެހެން. އޭތި ނުނިމޭނެ. ޑިސްރަޕްޓާ ވަރަށް ފަގީރުކޮށް އަދި މިއުޅެނީ. މާ ގިނަ ވޯޑް ކުރަން ޖެހެނީ. ނިކްސް އޮތީމަ ދެން ޕޮޒިޝަން 5ގެ ގޮތުން ކުޅެން ޖެހޭ ގޮތް އެއީ ދޯ. ނެޓްވޯތަށް ބަލާއިރު ވެސް އެންމެ ދަށުގަ މިހާރު މިއުޅެނީ ޑިސްރަޕްޓާ. އެންމެ މަތީގަ ޓިންކާ، އެއާ ޖެހިގެން މިއުޅެނީ ޓެރަބްލަޑް. ދެމީހުން ވެސް 28,000. ވަރަށް ކައިރި ކައިރި. މޫސަ ވެސް ވަރަށް ދަށްކޮށް މިއުޅެނީ. އެއަޑޭ 12,000 ޑެފިސިޓެއްގަ ނެޓްވޯތު ބަލާއިރު. އާދެ، މިހާރު ދެން ވަރަށް އުނދަގޫވާނެ. ރެއިތް ކިންގް ވެސް މި ދިޔައީ އަސްލު ފާސްޓްކޮށް ފާމް ކުރެވޭ ކަހަލަ ބިލްޑަކަށް ނޫން ދޯ. ރެއިތް ކިންގް ވަރަށް އެގްރެސިވްކޮށް މިދަނީ. ރެއިތް ކިންގް ކެޗް ކުރެވޭ. މީ ބީކޭބީ ޖަހާފަ މި ވައްދާލި. ނަޑޭ މަރާލި. ނަޑޭގެ އެބަ ބައި. ޑީ ޓެރަބްލޭޑް. މި ހިސާބުން އަސްލު ބީކޭބީ ޑިއުރޭޝަންގަ މީނީ ޓީމް. ޓެރޯ ބްލޭޑް ހަމަ މާ ވަރުގަދައޭ މިހާރު. މެކޭނިކްއާ އެކީ އަދި. ފައިޓް ކޮށްގެން ސުވާން ގޮތެއް ނެތް މިހާރު. ޓެރޯ ބްލޭޑް މާ ވަރުގަދަ. މި ގޭމް ނިމުނީ. އަސްލު އަޅުގަނޑަށް ހީވަނީ މި ލަޔަން ބޭން ކުރުން ގޮތުގަ މި ޓިންކާ ބޭން ކޮށްލީ އެހެން ފަސޭހަ ވާނެ މި. ރަނގަޅު، ރަނގަޅު. ޓިންކާ އެ މާ އުނދަގޫ ބޮޑު ހީރޯއެއް. އެއީ ނޫންކަން އަސްލު މައްސަލައަކީ މިތާ ކެރީގެ އައިޓަމައިޒޭޝަން އަޅުގަނޑު ބުނާނީ. މި ގޭމް ފުރަތަމަ ގޭމް މި ނިމުނީ މި ސީރީސްގެ. ވަރަށް ބޮޑު ކަމްބެކެއް މި އަސްލު. ކުޑައިރުކޮޅަކުން ގޭމް 2 ފެށޭނެ. ޔާ. ބޮއިސް. 5 seconds remaining. Radiant team ban. އައްސަލާމު ޢަލައިކުމް. ޓީމް ލަޔަން މިޑް ވާސަސް ޓީމް ރޯނިންގެ ސެކަންޑް ގޭމް. Radiant team ban. އާދެ، އިއްބެ ދެ ޓީމް އިންޓްރޮޑިއުސް ކޮށްލަދޭން ބޭނުންތޯ؟ ދެ ޓީމްގެ ޕްލޭޔަރ. އިއްބެ. މިސްޓަރ އިބްރާހިމް. މިސްޓަރ އިބްރާހިމް، އެބައުޅުއްވަންތޯ؟ އާދެ، މި އަޅުގަނޑަށް ހީވަނީ ޓެކްނިކަލް އިޝޫއަކާ ހެދި މައިކް މައްސަލަ އުޅެނީ ކަންނޭނގެ. ރާހިމް، ކޮބާ ދެ ޓީމް ހަމަ ސޭމް ޕްލޭޔަރސްތޯ މި އުޅެނީ؟ އާދެ، އާދެ، ނައިޓް ސްޓޯކާ ނަގާފަ މިއޮތީ، ނައިޓް ސްޓޯކާ ބޭން ނުކުރާތީ. މިފަހަރު މިވަނީ ޓިންކަ ފަސްޓް ފޭސްގަ ބޭން ކޮށްފަ. ޓިންކަ މާ އުނދަގޫ ބޮޑު ކަމަށް ވަނީ. ޓިންކަ ޑީލް ކުރަން ނޭނގިގެން ކަންނޭނގެ މި އުޅެނީ ދެން. އަނެއްހެން ޝިޓު ހީރޯއެއްދޯ ޕެޗު. Let's be honest. އަބަދުވެސް ހަމަ ޝިޓް ހީރޯއެއް ޓިންކައަކީ އޯވަރޯލްކޮށް. އެއްވެސް ބްރެކެޓެއްގަ 40ން މައްޗަށް އެރި ހީރޯއެއް ނޫން ވިން ރޭޓު. 43އެއްގަ ކަންނޭނގެ އުޅެނީ. މިހާރު ލަޔަން މިޑުން އެހެންވީމަ ނުނަގާނެ ކަންނޭނގެ ބީސްޓް މާސްޓަރ ނައިޓް ސްޓޯކަރ ނެގީ. މިހާރު ޒިއުސް ބޭން މިދިޔައީ ބޭކާރު ގޮތެއްގަ. އަސްލު ޒިއުސް ބޭން ކުރި ހިސާބު ބޭން ކުރީމަ ޓިންކައެ ބޭން ކުރީވެސް. ފީނިކްސްއެއް ނަގާފަ މިއޮތީ. މި އެގު ޖަހަން ތަންކޮޅެއް އުނދަގޫވާނެ ނައިޓް ސްޓޯކާއިން އުޅޭއިރު ބައެއްފަހަރަށް ޑައިވް ކުރުމަށް. ބިސް އެޅުމުގެ އަމަލު ވަރަށް އުނދަގޫވާނެ. އުނދަގޫވާނެ އިނގޭތަ؟ 10 seconds remaining. މިތާ ސްނެޕްފަޔާ ވެސް ނަގާފާނެ. ބިސް މަރަން. ނިކްސްއެއް އަނެއްކާވެސް މި ނަގަނީ. ދެންމެ ގޭމުގަވެސް ފުދޭވަރަކަށް ނިކްސް އަނެއްހެން އެހާ ބޮޑު އިމްޕެކްޓެއް ނެތަސް ދެން އެކަމަކު ޔޫސްފުލް ދޯ. އާދެ، އާދެ. އަނެއްހެން ބޮޑަށް ވިޝަން ހޯދުމަށާ. އާދެ، އާދެ. ކެޗް ދޯ މި ހުންނަނީ. ވިޝަން ބޮޑަށް ވިޝަން. އަނެއްހެން އެނެމީއަށް ފޯސް މިކުރަނީ އެތައް ސެންޓްރީތަކެއް ގަންނަން. ޕެންގޮލިއާ މި ޕޮޒް ފޯ ޕެންގޮލިއާ އިނގޭތަ؟ އެހެންވީމަ މީތި ވެދާނެ އޮފްލޭން ފީނިކްސްއަކަށް ނޫނީ. ނޫނޭ، ނޫނޭ، މީ ހަމަ ޕޮޒް 5 ފީނިކްސް. ޕޮޒް 4 ޕެންގޮލިއާ. އޮފްލޭންކޮށް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ސްކާކީ ކުޅޭހެނެއް ފީނިކްސް. އެހެންވީމަ އަނެއްކާ މީ ވަރަށް ޓީމް ފައިޓު ދެ ސަޕޯޓްސް. ވަރަށް ބޮޑަށް. ސްޓްރޯންގް އަލްޓިސް. ޕެންގޮލިއާ އެކީގަ ފީނިކްސް އެގު ޖަހައިފިއްޔާމު ވަރަށް އުނދަގޫވާނެ އަސްލު. އެ ބިސް ގޮއްވަން އެ ޕެންގޮލިއާ އަލްޓީގަ ހަމަ އެންމެ ސްޓަން ކޮށްލެވޭނެ ކައިރިވާނެ. ބިސް ވަށާ ހަމަ ހުރު ޖަހާލަ ޖަހާލަ އިނދެވޭނެ. އާދެ. ބިހުގެ ތަޅާ މީހުން ގަޔަށް ހަމަ ރޯލިން ތަންޑަރ. ރޯލިން ތަންޑަރ. މޫސަގެ ސްނައިޕާ މި ބޭން ކޮށްލީ. ރެސްޕެކްޓް ބޭންޑަށް މި. އެ ސްނެޕްފަޔާ ބޭން ކޮށްލީ ހަމަ އެގު ސަލާމަތް ކުރަން. މޯފްލިންގް ވެސް އުނދަގޫ ބޮޑު ހީރޯއެއް ވީމަ. ލިޗް ކިންގް ފުދޭވަރަކަށް ކުޅޭ ހީރޯއެއް. އާދެ. 10 seconds remaining. 5 seconds remaining. ލަޔަން މިޑު މާސް ބޭން ކޮށްފަ މިވަނީ އޮފްލޭން ޕޫލް ކުޑަކޮށްލަން ވެގެން. އަނެއްހެން ނިކްސް މި ގޭމުގަ ކީކޭތޯ ދެންމެ އަޑު ކެނޑިގެން ދިޔައީ. ހަލޯ، އަޔަ. މި އަނެއް ނިކްސް އަސްލު މި ގޭމުގަ ފެނިގެންދާނީ ޕޮސް 4އެއްގެ ގޮތަށް ބާނެ. މޯސްޓް ޕޮސިބްލީ. ދެންމެ ގޭމުގެ 4ގަ ދޯ އުޅުނީ. ދެންމެ ގޭމުގެ ފޯތް ޕޮޒިޝަންގެ ރޯލް ކުޅުނީ. ފީނިކްސްއާ އިދިކޮޅު ޑީސެންޓް ހީރޯއެއް ނިކްސްއަކީ އޯވަރޯލް. ފީނިކްސް ސަންރޭ ވެސް ވަރަށް އުނދަގޫވާނެ ޖަހަން އެ ނިކްސްގެ ކެރެޕޭސް ބޭޓު ނުކޮށް. އޭތި ހަމަ ވަގުތުން ސްޓަން ކޮށްލެވޭނެ، އޭގެ ޑިއުރޭޝަން އެ ހިސާބުން ވޭސްޓް ވެވި. ވިންޓާ ވައިވަރން މި ނެގީ. މިއަކަށް ޕެންގޯގެ އަލްޓި. ޕެންގޯ އަލްޓި ހުއްޓުވަފާނެތީ. އަދިވެސް އެބައިން އިނގޭތޯ ނަމަވެސް ގްރިމްސްޓްރޯކް. ދެ ޕޮޒިޝަން 5 މި ބޭން ކުރީ. ގްރިމްސްޓްރޯކަށް ވެސް ވާނެ، އަދި އަނެއް ޓްރިއެންޓް ޕްރޮޓެކްޓަށް ވެސް ވާނެ. 5 seconds remaining. ކަމަކު. ރޯނިން ޕިކް މިހާރު. Radiant team pick. ލޯން ޑްރުއިޑެއް މިއޮތީ ނަގާފަ. ސްކާކީގެ މަޝްހޫރު ލޯން ޑްރުއިޑް އަދި ކިރިޔާ މި ޓޯނަމަންޓްގަ ފެނިގެން މިދަނީ. ކިހިނެއް ވާނެބާ؟ ބެއާއެއް މި ލޯން ޑްރުއިޑަކީ އަސްލު ބައެއް ފަހަރު ބައެއް މެޗަޕްސްތަކުގަ ވަރަށް ބްރޯކަންކޮށް ފެންނަ ހީރޯއެއް ދޯ. ބެއާ ތަޅާއިރު އޭނަ ހީލްވެ، އޭނަ ތަޅާއިރު ބެއާ ހީލްވެ، ދެން ނޭނގެ ވާ ނުވާއެއް ހަމަ. އަދި އަލްޓި ޖަހާލާއިރަށް ކުއްލިއަކަށް އެތައް ހާސް އެޗްޕީއެއް ލިބޭ. ވަރަށް ޕުޝް ވެސް ވަރުގަދަ ހީރޯއެއް ދޯ. އެޗްޕީ އެކަންޏެއް ނޫން. އާމާ ވެސް ލިބޭނެ އޭގެން ބޯނަސް އާމާ އެންޑް އެޗްޕީ. އާދެ. ހަމަ ވަރަށް ނުލަފާ ޓަވަރުތައް ހަމަ ކާލާން. އެކަން ހަމަ ހީރޯ ވެސް ކާ މީ ޖަކީރޯ. އަނެއްހެން ބެއާޔާ ދެކޮޅަށް އޯކޭ ލޭންގަ ދޯ. އެކަމަކު މީ މިޑު ލޯން ޑްރުއިޑަށް ބާނެއްކަ. މޯސްޓް ލައިކްލީ ސޭފް ލޭން ލޯން ޑްރުއިޑް. ވަރަށް ފެނޭ ދޯ މިހާރު ލޯން ޑްރުއިޑް މިޑަށް ކުޅޭތަން. ލެވެލްސް ހޯދައިގެން ހަމަ މާސްކު ހަދައިގެން އެ. ރަނގަޅު، ރަނގަޅު. މިޑަށް ވެސް ވަރަށް ބޮޑަށް ފެނިގެންދޭ. 5 seconds remaining. މިހާރު ލަޔަން މިޑުން ބާކީ މިއޮތީ އެމީހުންގެ ދެ ކޯ. އަންޑަލޯޑް. ވަރަށް ވަރުގަދަ ފްރަންޓް ލައިނަރެއް ދެއްތޯ؟ ފަލަ، ފަލަ ފްރަންޓް ލައިނަރެއް މިއޮތީ ހަމަ. ފަލަ ފްރަންޓް ލައިނަރ. ބެއާޔާ ލޯން ޕެންގޯލިއާ އަދި ފީނިކްސް އާއެކީ އަންޑަލޯޑް ވަށާ ކުޅުނީމަ ވަރަށް ވަރުގަދަ ވާނެ. މިހާރު އަނެއްކާ އަންޑަލޯޑް ބްލޭޑް މެއިލް ވެސް މީ އެއްކަ މިޑް ލަޔަން. އަޅު ދަންނަވާނީ ލޯން ޑްރުއިޑް ބެއާ ދެކޮޅަށް މި ފިންގާ ކިހިނެއްތޯ ވާނެ؟ ފިންގާ ބެއާ މަރެއް ނުވާނެ ދޯ؟ ބެއާއަށްވުރެން ޕެންގޯލިއާ ފީނިކްސްއަށްކަންނޭ ފިންގާ އެއިމް ވެގެން ދާނެ. އާދެ، އާދެ. ވަރަށް ވަރުގަދަ މެޗަޕް. ދެން ލަޔަންއަކީ އަނެއްހެން މިޑު މާބޮޑަށް މޮޅުވެވޭ ހީރޯއެއް ނޫން ދޯ؟ އެޒް އަ ހީރޯ ދެން ނޭނގެ. އަޅުގަނޑަށް ހީވަނީ ލަޔަން މިޑަށް މޮޅުވެގެން ނުވާނެ. އެއްވެސް މެޗަޕަކާ ދެކޮޅަށް. މިޑް ހީރޯއަކާ ދެކޮޅަށް. އެކަމް މި ޓީމަށް ކިޔަނީ ލަޔަން މިޑް. އެ ހިސާބުން ވަރަށް ލަޔަން ލެވެލް 6 އާލީގަ ލިބިއްޖިއްޔާމު ފުދޭވަރު ފަސޭހައިން ބާސްޓް ކޮށްލެވޭނެ އެތަނުން. ލޯން ޑްރުއިޑް ފޯމް ބަދަލުނުކޮށް ހުންނައިރު މަރުވާނެ. ވަރަށް އާލީ. ވާނެ، ވާނެ، ވާނެ. ވަރަށް ޑެޑްލީ. މަދުވާނެ. ވަރަށް ޑެޑްލީ ޕިކެއް. ލަޔަން މިޑުން ހަސްކާ ބޭންކޮށްފަ މިވަނީ. އެނގެނީ އެއްވެސް ކަހަލަ ޗީޒް ޕިކްސްއެއް ނުނެގޭނެ ކަމަށް. މިހާރު މިޑް ހީރޯއެއް ނޫނީ ކެރީ ހީރޯއެއް ޑަޔާއަށް މި ބޭނުންވަނީ. އަސްލު ލޯން ރެޑް ބެއާ ފާމްވެފަ އިންނައިރު މި ނަގާފަ މި ތިބަ ހީރޯސްތަކާ ދެކޮޅަށް ފުދޭވަރަކަށް ސްޓްރޯންގް ވާނެ. އަދި އެއީ އަނެއްހެން ބެއާ ފަސޭހައިން މަރާލެވޭ ހީރޯއެއް އަދި ނެތް ދޯ ނަގާފަކާ. އަންޑަލޯޑް ޕައިޕެއް ހަދާނެ ހަމަ ގައިމުވެސް. 5 seconds remaining. Radiant. ލާ އުޅޭކަށް މަލޯޑެ ހިޔެއްނުވޭ އަންޑަލޯޑް ފަސްޓް އައިޓަމް ޕައިޕަކަށް ގޮސްދާނެހެން. އާ، މި ބުނީ އިވެންޗުއަލީ ހަދާނެ ދޯ. އިވެންޗުއަލީ ހަދާނެ. ބޮޑަށް ފުރަތަމަ ގްރީވްސްއަށް ގޮއްސަ ކަންނޭނގެ ޕައިޕާ ހަމަޔަށް ދާނެ. އެވެސް ހަމަ ވަރަށް ބައިވަރު ސަސްޓެއިން ތާ ކޮންމެ ގޮތެއް ވިޔަސް. އެއީ ހަމަ ވަރަށް ބޮޑު ސަސްޓެއިން. ނައިޓް ޓައިމްގަ ސަޔަން މިޑް ވަރަށް ސްޓްރޯންގް ވާނެ ވިޝަން ގޭމް ވެސް. ޔާ، ދެން ނައިޓް ސްޓޯކާ އަލްޓި ވަށާ ދޯ ކުޅޭ ކަމަށް ބަލާނެ ކޮންމެ ޓީމެއް ވެސް. ނައިޓުގަ އަދި ފީނިކްސްއަށް ވަރަށް ބޮޑަށް ޑިޕެންޑް ވާނެ މިގޭ ޓީމް ފައިޓްސްތައް، ޓީމް ރޯނިން ޑަޔަ ސައިޑަށް. އަސްލު އެގުގަ ތަޅަން އެހާ ރަނގަޅު ހީރޯސްތަކެއް ނައިޓް ސްޓޯކާ އަދި މި ފެންނަނީ. އަނެއްހެން މި ރޭންޖު ހީރޯއަކަށް މި އުޅެނީ ޖަކީރޯ އާ ލަޔަން އާ. މި އަނެއްހެން އެގުގަ އެހާ ތަޅާ ހިތްވާ ދެ ހީރޯއެއް ނޫން. މި ދެ ހީރޯ ވެސް ވިރިދާނެ ދޯ ތަޅަ ތަޅާ ތިއްބާ. ތަޅަ ތަޅަ ތިއްބާ ހަމަ އިރިދާނެ. އަނެއްކާ ފޯކަސް ކުރަން ޖެހޭނެ ދެން ތި އެންޓި މޭޖް. ލާސްޓް ޕިކް. އެންޓި މޭޖް ވަރަށް ފާމް ބޭނުންވާ ހީރޯއެއް. އާލީގަ ޑަޔައިން މި ގޭމް އެބަ ޖެހޭ ފުދޭވަރަކަށް ބޮޑަށް ލީޑް. އެކަމަކު ރޭޑިއަންޓުން އާލީގަ މީތި ހިންގަން ޖެހެނީ ނައިޓް ސްޓޯކާއޭ. ނައިޓް ސްޓޯކާގެ ގޭމް ވަރަށް މުހިއްމު ވާނެ. ލޯން ޑްރުއިޑަށް ހަގީގަތަށް ބުނަންޏާ އެންޓި މޭޖާ އިދިކޮޅަށް ފައިޓު ކުރެވޭނެ. ކުރެވޭނެ، ބެއާއެއް ކުރެވޭނެ. ބެއާއެއް ކުރެވޭނެ. ނުލާހިކު ވަރުގަދަ ހީރޯއެއް. ބެއާއެއް ރެޓުވެސް ކުރެވޭނެ. ސެޕްޓަ އަދާދެ. ލީނާއެއް ނަގާފަ ތިކާ. ލީނާ މި އެންޓި މޭޖާ ދެކޮޅަށް އެހާ ރަނގަޅު ހީރޯއެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ދެން. އެކަމަކު މީ ލަޔަން މިޑާ ދެކޮޅަށް ރަނގަޅުވާ. ލަޔަންއަށް ކައިރި ނުވެވޭނެ ސްޓަން ކުރަން އެހާ ފަސޭހައެއްކޮށް. ލީނާގެ ސްޓަންއަށް ނާރާ ނޫނީ. އިނގިދާނެތާ ކުރިން. ދެން ލީނާގެ ރޭންޖު ވެސް ވަރަށް ދިގުވާނެ. ލަޔަން ގައިގަ ތަޅާފަ ހުންނާނެ އަބަދު. އިއްބެ ކޮން ޓީމަކަށްތޯ ބޮޑަށް ފޭވަރ ކުރަނީ؟ އިއްބެ. އިއްބެ. ކޮން ޓީމަކަށްތޯ ބޮޑަށް ފޭވަރ ކުރަނީ؟ އިބްރާހިމް. އިބްރާހިމް އޮފް ރިވިއާ. އާދެ، އަދިވެސް އިޝޫއެއް އުޅޭކަމަށް އަޅުގަނޑު މި ބަލަނީ. އާދެ، އާދެ. ޕޮސް 5 ފީނިކްސް. ޕޮސް ފީނިކްސް ހަމަ މި. ޕޮސް 4 ޕެންޑަލިއާ. ކާކީއެއް ނޫން އިނގޭތޯ މި ލޯން ޑްރުއިޑް މި ކުޅެނީ. ކާކީ މި ކުޅެނީ އަންޑަލް. އާދެ، އަޅުގަނޑުމެން ހީކުރީ ސްކާކީ ކަމަށް އަސްލު. ލޯން ޑްރުއިޑް ކުޅޭނީ ސްކާކީގެ މަޝްހޫރު ހީރޯއެއްވީމަ. އެހެން ހީރޯ، އެހެން ޕްލޭޔާއެއް ވެސް އެބަ އުޅޭތާ އޭތި ކުޅެ. އިނގިދާނެތާ އަސްލު. See you later, nerd. Now they will suffer. That does not look good. ލަޔަންއާ ދެކޮޅަށް މޮޅުވާން ހަމައެކަނި ލީނާ ނެގުން އަޅުގަނޑަށް ހީވަނީ މިސްޓޭކެއް ހެން. އެންޓި މޭޖު ވަރަށް ފަސޭހައިން މަރާލާ ހީރޯއެއް ބައެއް ފައިޓުގަ ލީނާ. ރަނގަޅު، ރަނގަޅު. އަދި އޭނާގެ ލަގޫނާ ވެސް ބައެއްފަހަރު އަމިއްލަ މޫނު މައްޗަށް އަރާތަން ވެސް ފެނޭ. މި ގޭމުގަ އަޅުގަނޑު ބެޓު ކުރާނަ އަސްލު. ލަގޫނާ އެޓްލީސްޓް އެއް ލަގޫނާ އަރާނެ. މޫސަގައި. ލީނާގެ، އަމިއްލަ މީހާގެ. އާދެ، ސްވެޕް ނުކުރެވޭނެ ކަމަށް އަންގަނީ. އޮޅިގެން ލޯން ޑްރުއިޑް ނެގިފަ. ކޮބާތޯ އެޑްމިންސްއަކީ؟ އެޑްމިން އެބަ އިނދެ. އާދެ، މި އެނގިގެން ކަމަށް މި ވަނީ އަސްލު ލޯން ޑްރުއިޑް ނެގި މީ ނިދައްތޯ. ވަރަށް އަސްލު ޓެކްނިކަލީ އާދެ. ހަމަ ސޭމް ޑްރާފްޓް މި ރީމޭކް އޯލް ޕިކްގަ. އަނެއްހެން ޓެކްނިކަލީ ނުކުޅެވޭނެ ކޮންމެ ކޮންމެ ޕްލޭޔާއަކަށް މި ހީރޯ އެހެން އޮޅިގެން ޕިކް ކުރާނެ ކޮން ދެން ރޭޑިއަންޓުން އޯކޭ ކަމަށް ބުނީ. ގުޑް ގޭމް. ދެން ދެކޮޅު އަނެއްކޮޅުން ވެސް ވަރަށް އެމީހުން ބޭނުންވިނަމަ ހަމަ މި ގޭމު މިގޮތަށް ކުޅެން ޖެހުނީސް. ސޯ އަޅުގަނޑުމެން ފެއާ ޕްލޭ ޓު ދެމް އޯލްސޯ ދޯ. މީ ވަރަށް ނުފެންނަ ކަމެއް ހަމަ ގުޑް ފެއިތުގަ މިއޮތީ އަލުން އެމީހުންނަށް އޮޕޮޗުނިޓީއެއް ދީފަ. Good guys from Radiant. އިއްބެ. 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 Fucking dog. އެނގޭދޯ ދިސް ލައިވް ކޮށްކޮށް މީނަ ކައިތިން. All pick. ވެލްކަމް ބެކް. ހަމަ ސޭމް ގޭމް، ސޭމް ޕިކްސްތަކާއެކު މި ފަށަނީ. ޓެކްނިކަލް ކައިރީ ދެން މިސްކްލިކް ވެގެން އަސްލު އިނީ. އެއްބަސްވީ އަލުން މީތި ސީރިއަސް އޯކޭ ކަމަށް. އެހެންވީމަ އަލުން ޕްލޭޔާ ސުވަޕަކާއެކު މި ފެށީ. މައްކާކީގެ ލޯން ޑްރުއިޑް. ސޯ މެޗަޕްސްތަކުން ފެނިފަ ހުރި ގޮތުގަ މި ބެއާ ވަރަށް ސްޓްރޯންގް. ބައެއް ފަހަރު އެންޓި މެޖު ކާލާތަން ވެސް ފެނޭ. ރޫޓް ކޮށްފަ ބާއްވާ. އޭގެ ޑިޕެންޑްސް ދޯ އޭނަގެ ފާމް ވެސް. ބެޔާ އަތުގަ އެބައިން އަޔަން ޓޭލަން. އޭ؟ އަޔަން ޓޭލަން. ބެޔާގެ އަތުގަ އަޔަން ޓޭލަން އަޅުވާ ކޮތު ބުނެ. ޑުރުއިޑުގެ އަތުގަ. ކައިރިކޮށްލާ ބަލާލާއިރު ފެންނަން ޑުރުއިޑްގެ ކަނާތު އަތުގަ އޮތީ އަޔަން ޓޭލަން. To hell and back. So this whole mess is all your fault? ޕެންގޮލިއަށް ބުރެއް އަޅާހަ މިވަނީ. 来，你打我呀！ That does not look good. ލަޔަން މިދަނީ ސީދާ ނަލް ޓަލިޒްމަން ހިފާގެން. އާދެ. ސްޕެލް އެމްޕް ޕްލަސް މާނާ ރީޖެނެރޭޝަން މިހާރު. ފާހަގަކޮށްދެން މާސްޓަރ ޓިއަރ ލަޔަން. އާދެ، އިބްރާހިމްގެ ލަޔަން މައިކް މިހާރު ރަނގަޅު ވީ ދެއްތޯ؟ މި ލަޔަން މީ ހަމަ. މި އަރޫއަކީ އޭނަ ކުޅޭ ހީރޯއެއް ވެއްޖާ އަބަދުވެސް މާސްޓަރ ޓިއަރއެއް އަރުވާފަ އިންނަ ޕްލޭޔަރ. މިދިޔަ ގޭމްގަ ޓިންކަރ ވެސް އެ ހަމަ މާސްޓަރ ޓިއަރ ޓިންކަރ. އަޅުގަނޑު ޓޯނަމެންޓުގަ ފެނިފަ މި ލަޔަން އެއްފަހަރު ހުރީ ދެއްތޯ؟ އާދެ، އޭގެ ފަހުން ހަމަ މުޅިން ވެސް ބޭން ވެފަ ވަނީ. އަނެއްހެން ބްލިންކެއް ވެސް ހަމަ ހިނގާލާ ގޮސް ފިނގާޖާ އެންމެ މަރާލަން. ފަހުން ޝެޑޯ ބްލޭޑެއް ހެދީ އިނގޭތޯ. ވަރަށް ތަފާތު ބިލްޑަކަށް ދަނީ ވެސް. ދެން މެކްސް ކުރާތަން ފެނިގެން ދަނީ އާއްމުކޮށް މަނާ ޑްރެއިން އާތް ސްޕައިކް ޖަހާފަ މަނާކޮޅު ބޯލާތަން ފެންނަނީ މެދުގަ. އާދެ. އޮޓޯ ޕިކް ކަމަށް ހަލޯ. ކޯޗުތޯ؟ ކޮންމެސް ބޭކާރު ވާހަކަތަކެއް ދައްކާފަ ގޭމް ފަށާފި. އާދެ، އާދެ. ވަރަށް ސްޓޭންޑަޑް އައިޓަމްސް ހުރިހާ އެންމެން ވެސް ގަނެގެން މިދަނީ. ޔާ، ލީނާ ވެސް ހަމަ ސްޓޭންޑަޑް މިޑް އައިޓަމްސް. އަނެއްހެން އެޓޭކް ރޭންޖަށް ބަލާއިރު ލީނާ މީ ވަރަށް ދުރުން ތަޅާ ހީރޯއެއް ދޯ. ގާތްގަނޑަކަށް ލަޔަންއަށްވުރެ ކުޑަ ތަންކޮޅެއް ދުރުން މި ތަޅަނީ. 70 ރޭންޖް. ސްކާކީގެ ބެޔާ ކުޑަކޮށް ކޮރު ޖަހާފަ ދާތަން މި ފެންނަނީ އިނގޭ. ކޮރު ޖަހާފަ؟ އޯބް އޮފް ވެނޮމްއަކާ ބްލޭޑެއް ބެޔާ އަތުގަ މިއޮތީ. އަސްލު ފުދޭވަރަކަށް ވަރުގަދަ ވާނެ ކަންނޭ މި ބެޔާ ދެ މީލީއާ އިދިކޮޅަށް. އާދެ، އާދެ. މިހާރު މި ނިކްސް އާ ނައިޓް ސްޓޯކާޔާ މި ބައްދަލުވި. އެއްވެސް ކަހަލަ ރޫޓެއް އަދި ފެނިގެނެއް ނުދޭ. އާދެ، ރޫޓު ނުވާނެތާ ލެވެލް 1ގަ. ނޫނެ، ނޫނެ، ލެވެލް 1ގަ ވެސް ރޫޓު މިހާރު ވާނެ، މިހާރު ވާނެ. މިހާރު ވޭތަ؟ ރަނގަޅު، ރަނގަޅު. އާދެ، ނައިސް ޗޭންޖަސް އަޅުގަނޑަކަށް ނެގިފަކަ. ލަޔަން ވެސް މި އައީ މިތަނަށް އިނގޭތޯ. މި ރޫންނަށް ތަޅާފޮޅަން ވެ. ބެޔާ ވަރަށް ބޮޑަށް އެޗްޕީ ދުއްވާލަން ވާނެ. ބެޔާ އަނެއްކާ ބެޔާ މަރުވެއްޖެހެން އަޅުގަނޑަށް ހީވަނީ. ބެޔާ މަރެއް ނުވާނެ. ނޫނޭ، ބެޔާ މަރެއް ނުވާނެ. ވަރަށް އެބަ ތަޅާ އިނގޭތޯ. ނަޑޭ ހަމަ ތަޅަނީ އަދިވެސް. ހަމަ ޓްރޭޑް ކުރަނީ ބޮޓް ލޭންގަ ވެސް. މީންވައިލް ބޮޓުގަ ޖަކީރޯ ވަރަށް ލޯވެފަ މީ. އާދެ. ރޫންސްތަކަށް ބަލާލާއިރު ކޮންމެ ކޮޅަކަށް އެއް ރޫންތޯ މި ލިބުނީ؟ އާދެ، ރަނގަޅު. ކޮންމެ ކޮޅަކަށް ދެ ރޫން. ރަނގަޅު ވާހަކަ. ބެޔާ ވަރަށް ލޯކޮށް މީނި، ރީސަމަން ކުރާނެ ކަންނޭ ހަމަ ބެޔާއެއް ލިބޭ ގޮތަށް. ޔާ. ބޮޓް ލޭންގަ އަސްލު އެންޓިމޭޖަށް ތަންކޮޅެއް އުނދަގޫވާނެ އަންޑަލޯޑަކާ އިދިކޮޅަށް ކުޅެން. އަންޑަލޯޑް ޑިނައި ވެސް ކުރާނެ، ޑިމޭޖު ލިބޭ ވަރުން. އަދި އެ ޕެސިވް ނުނަގާ މިވަނީ. ލާސްޓް ހިޓްގެ ގޮތުން އަނެއްކާ އެ ޑިނައި ކުރަނީތާ ހަމަ. ރަނގަޅު، ރަނގަޅު. ޓޮޕަށް ބަލާލާއިރުގަ ލޯން ރެޑް މިދަނީ ހަމަ ފާމް ކުރަމުން. އާދެ. ލޯން ރެޑް. ހަމަ ބެޔާ ފޮނުވާ އެންޓޭންގްލްކޮށް އެކަހަލަ ގޮތަކަށް މި އުޅެނީ. މިޑް މެޗަޕަށް ބަލާއިރުގަ ލަޔަން މިހިރީ މަނާ ބޯން މަސައްކަތްކޮށްފަ އިނގޭތޯ. އާދެ، ލީނާގެ އެންމެ ލާސްޓް ހިޓެއް އަދި މި ހިސާބަށް. ހަމަ ހުއްޓާނުލާ އެ ސަކް އިންނަނީ ޖަހާލާ. އާދެ، އާދެ، ވަރަށް އެނޯއިން ވާނެ އިނގޭތޯ ލަޔަންއަކީ އަނެއް ސަޕޯޓް ހީރޯއެއްވީމަ. ހިސާބަކުން މޫސަ ޓިލްޓް ވެދާނެ ކަންނޭ. ވެދާނެ، ވެދާނެ. މާ ޓޮޕް ލޭންގަ މި ހަނގުރާމައިގެ ބަދޭ. ތަންކޮޅެއް ލޯވެފަ މި ވަނީ. އެކަމަކު މި ފަޔާ ސްޕިރިޓްސް ހުރީމަ މި ޓްރޭޑެއް ނުކުރެވޭނެ ކަމަށް ވަނީ. ބޮޓް ލޭންގަ އަސްލު އެންޓިމޭޖަސް ވަރަށް އުނދަގޫ. އަންޑަލޯޑް ޕްލަސް ޕެންގޮލިއާ ވީމަ ޕެންގޮލިއާގެ ތާޑް އަރައިފިޔާ ހަމަ ޑިސްއާމް ވެސް ވާނެ. ދެކޮޅަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޓްރޭޑް ކުރެވެމުން މިދަނީ. ޓޮޕް ލޭންގަ ބެޔާ މަރުވާން ކަންނޭ. ބެޔާ ނުވާނެ ކަންނޭ މަރެއް، ސަމަންއެއް ކުރާނެ. ރީސަމަން ކުރެވިދާނެ ބެޔާ. އާދެ، ރީސަމަން. އަދި ލެވެލް 1 ބެޔާއެއް މީހެވެ. ބޮޓުގަ ހަމަ ދެކޮޅުން ވެސް ފުދޭވަރަކަށް ލޯކޮށް އުޅޭތަން މި ފެންނަނީ. އެންޓިމޭޖް އެކަމަކު ލާސްޓް ހިޓް އެބަ ކުރޭ އިނގޭތޯ މި ހާލުގަ ވެސް. So not that bad. ރީޖަން ވެސް އެހާ ވަރަކަށް ނުވެ ގެނަ. ފާމަށް ބަލާއިރު ލީނާ މި އުޅެނީ ފަސް ލާސްޓް ހިޓުގަ. މީ ކިހިނެއްވާ ކަމެއް؟ ލީނާ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ އެ ތަންކޮޅެއް މަޝްހޫރު ލަޔަން ވީމަ ތަންކޮޅެއް ބިރުން ކަންނޭ އުޅެނީ. އާދެ. މަނާ ބޯތީ ހަމަ ޓިލްޓު ވަނީ ކަންނޭނގެ. އީވެސް ހަމަ ރަނގަޅު. އަންޑަލޯޑް އެއްވެސް ކާ ރީޖަން ބޮޓަށް އެބަ ގެނޭ އެބަ. ކޯރިއާގަ އެބައިން ސޭލް އެހެންވީމަ އޯކޭ ވާނެތާ ބޮޓު ވެސް. ރަނގަޅު ވާން ޖެހޭނެ. ލީނާ މިހާރު ކުޑަކޮށް ޖަންގަލް ކޭމްޕްސް ވެސް އެބަ ނަގާ. ވަރަށް ހާލުގަ ލީނާ މި އުޅެނީ. މީ ކިހިނެއްވާ ކަމެއް؟ ލީނާ އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނެތް ބުނެވޭކަށް ތިކަމާ ބެހޭގޮތުން. ބޮޑަށް ލަފާކުރެވެނީ ހަމަ މި މަޝްހޫރު ލަޔަން ވީމަ ކަމަށް. އާދެ، ވެދާ. ލަޔަން ވަނީ ޓްރެންކުއިލް ބޫޓް ވެސް ނިންމާފަ 3 މިނިޓް ތެރޭ. އަޅުގަނޑަށް ހީވަނީ އިންވޯކާއެއް ނެގިނަމަވެސް މިއަށްވުރެ ރަނގަޅު ވެސް ކަންނޭނގެ. ބޯލާ ވަގުތު ކޯލްޑް ސްނެޕެއް ކޮށްލީމަ ދެން ހުއްޓާލާނެ. އިންވޯކާ އިނީ ބޭން ވެފަ. ސެކަންޑް ފޭސްގަ ކަންނޭނގެ އިނީ އިންވޯކާ ބޭން ކޮށް. ފީނިކްސް މަރުވީބާ؟ އަހަ، އެބައިން ތިން ފަޔަރީ ފަޔާ އިނގޭތޯ. އެކައްޗެއް މި ފީނިކްސް ފީނިކްސްގެ ކޯރިއާ މި ވަނީ ވަރަށް އާދަޔާ ހިލާފު ގޮތަކަށް މަރުވެފަ. މެންގޯ އެކާ އެކީ މަރުވެފަ. ލަޔަން ހަމަ މާނާ ބޮނީ އިނގޭތޯ. ހަމަ އެއްވެސް ވަރަކަށް މާނާ ނުދޭނެ ކަމަށް އަންގަނީ. ހަމަ ސްޓަން ޖަހާފަ. މީގެ ސޮލިއުޝަންއަކަށް ފެނޭބާ މެންގޯ ގަންނަ. އަނެއްކާވެސް ހަމަ ކިރިޔާ ކައިރި ވެލާއިރު މާނާ ބޯލާ. ބޮޓުގަ ޖަކީރޯ މަރުވީހެން އަޅުގަނޑަށް ހީވަނީ. އާދެ. ޖަކީރޯ ފަސްޓް ބްލަޑް. ޖަކީރޯ ނޫނީ ނުވެ މަރެއް. އަންޑަލޯޑް، އަންޑަލޯޑް ހެން ބޮޑަށް ހީވަނީ މިހާރު. އަންޑަލޯޑް. އާދެ، ޑިސްއާމް ލަކީ ޝޮޓް ވަނީ ވެފަ އިނގޭތޯ. އަހަ. ކޯރިއާ މަރުވި. ޕެންގޮލިއާ އިނގޭތޯ އެ ހިސާބުން މަރުވީ ފަސްޓް ބްލަޑް. ކެރީއެއްގަ ބައްލަ ސަޕޯޓެއް ނަމަވެސް ކޮރިއާއާ އެކީ މަރު. މޫސަ މީނދީ އޭއެފްކޭ ވެފަ މިޑުގަ. މޫސަ ޑިސްކަނެކްޓް ވެފަ މިވަނީ. ޓެކްނިކަލް އިޝޫއެއް ހަމަ މުޅިން ވެސް. އެންޓިމޭޖް ލަޔަން އެބައިން 30 ލާސްޓް ހިޓު އިނގޭތޯ. ލަޔަން ޓޮޕް މިނިޓް. ގޭމް ފެށުމުގެ ކުރިން އަޅުގަނޑު ބުނިން އާދައިގެ ލަޔަންއެއް ނޫން މީ. މާސްޓަރ ޓިއަރ ލަޔަންއެއް. ރާއްޖޭގެ ވަރަށް ގިނަ މީހުން ޖެހިލުންވާ ލަޔަންއެއް. އާދެ، މޫސަ ވެސް މޫސަގެ ބެސްޓް ހީރޯސް ނުލިބި މި ގޭމަށް މި ދިޔައީ އިންވޯކާއާ އެމްބަ ސްޕިރިޓް. ލަޔަން މިދަނީ ޑައިރެކްޓް ޝެޑޯ ބްލޭޑަކަށް އިނގޭތޯ ހަމަ. އެ ހަމަ އޭނަގެ ސްޓޭންޑަޑް ބްލޭޑެއް. އާދެ. ބްލޭޑް އިންޓު ސެޕްޓަރ ތޯ. އާދެ. އެންޓިމޭޖަސް މިހާރު ބޮޓް ލޭން ބައުންޓީ ރޫން ނަގަން ބްލިންކެއް ކުރަން އެ އުޅެނީ. އޭނަ އެ ދަނީ އަސްލު އޭނަގެ ރީޖެން ރިންގު ގަންނަ. ހެލްތް ރިންގު އޮފް ހެލްތް. އަންޑަލޯޑް ވެސް މިތަނުން މަރާލަން ބްލިންކް ވެދާނެ. ވަރަށް ލޯކޮށް އިނީ. ކަމް ޖަކީރޯގެ ނެތްދޯ އެއްވެސް މާނައެއް އެކަމެއް ކުރާކަށް. މިހާރު ބެއާގެ އައިޓަމްސްއަށް ބަލާއިރު ކުރިޔަގަ ފޭސް ބޫޓެއް. ފޭސް ބޫޓް ނިންމާހަ މިވަނީ. އާއްމުކޮށް މާސްކު ލިބޭ ހިސާބުން ފެންނަނީ މި އެތި ކުޑަކޮށް ބްރޯކަން ވާތަން. މާސްކު އަދި މި ލެވަލް 2 ބެއާ، ބެއާގެ ވެސް ލެވަލް މައްޗަށް އަރާވަރަކަށް ބެއާ ވަރުގަދަވާނެ. އޭގެ ބޭސް އެޓޭކް ޓައިމް، ބެއާގެ އާމާ، ބެއާގެ މޫވްމަންޓް ސްޕީޑް ވެސް އިތުރުވެގެން ދާނެ. މޫސަގެ ކަރަންޓު ދިޔައީ ކަމަށް މިވަނީ. މީ ވަރަށް ހިތާމަހުރި ކަމެއް އިނގޭތޯ. އާދެ. މޫސަ އަންގަނީ މަޑުކޮށްލާނީ ކަމަށް އިރުކޮޅެއް ވަންދެން. އާދެ. ރޭޑިއަންޓް ސައިޑުން މަޑުކޮށްލާނެ ކަމަށް ބަލަނީ މޫސައަށް ރެސްޕެކްޓް ކޮށްފަ. So, this whole mess is all your fault? 来，你打我呀！ މީ ހަމަ ވަރަށް ބައިވަރު ޕްލޭ. ލަޔަން މިޑް ވަން. ލަޔަން މިޑް ވަން. ގޯ ހާޑް ލޭން. Now they will suffer. Now they will suffer. That does not look good. އަދި މި ގޭމު ފެށީތަ؟ މީތި ވަރަށް ބޮޑަށް އެނބުރިގެން ވެސް ގޮސްދާނެ. އަދި ވަކި ހިސާބަކުން އިނގޭނެ ލޭނިން ފޭސް ނިންމާފަ. ކޮބާ އިއްބެ؟ އަޅުގަނޑު ބުނީ އަނެއް އައްސަލާމު ޢަލައިކުމް. އިއްބެ. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑު ބުނީ ތިބޭފުޅާ އަތުގަ ފަޔާގެ ފޮޓޯއެއް އެބައިންތޯ؟ ފަޔާގެ ފޮޓޯއެއް އާ އިންނާނެ އަޅުގަނޑު. އަޅުގަނޑަށް އޭތި ފޯވަޑް ކޮށްލަ ދެއްވުން އެދެން. އަޅުގަނޑު ތިބޭފުޅާއަށް ޕޭމަންޓް ފޮނުވާލާނަން. ބޭންކް ޑީޓެއިލްސް އާއެކީ އަޅުގަނޑު ޓްރާންސްފަރ ކޮށްލާ ފޮޓޯ. ވިސްނާނަން. މީ ހަމަ ވަރަށް ވޯތް ވާނެ. ތިބޭފުޅާ ފުރަތަމަ ފެންނާނީ މީތި އެޑިޓް ކޮށް ނިންމާ ދާއިރު. އާދެ. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ ގާތްގަނޑަކަށް ކިހާއިރެއް ނަގާނެ ކަމަށް ލަފާ ކުރެވޭބާ؟ މީ ޓެލްކޯ ވީ. އަޅުގަނޑަކަށް ނޭނގެ އިނގޭތޯ. މޫސަ ފަހަރެއްގަ ފިހާރައިން ޖެނެރޭޓަރެއް ގަނެގެން އައިސް ވެސް ޖައްސަފާނެ. ސީދާ އެގެއަށް ކަރަންޓު މިޑަށް ވެސް މިއަށްވުރެ ރަނގަޅުވީސް ކަންނޭނގެ މީ. އަޅުގަނޑަކަށް ނޭނގެ ދެން ލަޔަން ލީނާ ކައުންޓާ ކުރާ ގޮތެއް. ލީނާއަށް ދެން ހަމަ އޯލްމޯސްޓް ސޭމް އެޓޭކް ރޭންޖް ދެމީހުންގެ ވެސް މި އިންނަނީ. ލީނާއަށް ފްލޭޝް ފާމް ކޮށްލެވޭނެ ކަންނޭ ދެން ކުޑަ. މަނާ ނުހުންނަންޏާ ފްލޭޝް ފާމެއް ވެސް ނުވާނެ ދޯ. ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް. ކިހިނެއްތޯ މަނާ ހުންނާނެ. މަނާ ބޭނުން ނުވާ ހީރޯއެއް ބޭނުންވާނެ މިތަނަށް ޑްރެގަން ނައިޓަށް ދީނަމަ އެންމެ ބެސްޓު. އާދެ. އެހަމަ އިންނާނެ، ލަޔަން އިންނާނެ މާނާ ޖަހާލަ ޖަހާލަ އެއްވެސް ކަމެއް ނުވަސް. އެހެން ނޫނީ ޓައިޑް ހަންޓާ މިޑެއް މިތަނަށް ބޭނުންވަނީ. ޓައިޑް ހަންޓާ މިޑެއް ވެސް ރަނގަޅުވާނެ. ނުމެރޭނެ. އާދެ، ނުމެރޭނެ ހަމަ އެއްގޮތަކަށް. އަސްލު ރާހިމް ބުނި ގޮތަށް ލޯން ޑްރުއިޑް މިޑަށް ދިޔަނަމަވެސް ފުދޭވަރަކަށް ރަނގަޅުވީސް ކަންނޭ. އިތާ އަޅުގަނޑަށް ފެންނަނީ ލޯން ޑްރުއިޑް މިޑަށް ހަދާފަ ލައިކަން ކަހަލަ ހީރޯ. އާދެ، އާދެ. My old self. Now they will suffer. އާދެ، އަޅުގަނޑުމެން އަދި މޫސަގެ އެއްވެސް އިންޓެލްއެއް ނުލިބޭ މިވަގުތު. އާދެ. Oh my God! What? My old self. މި ބެލުންތެރިން ތެރޭގަ ޖިމަށް ދާން ބޭނުންވާ ބޭފުޅެއް އުޅޭނަމަ ކާކީއާ ކޮންޓެކްޓް ކޮށްލައްޗޭ. ބޭފުޅާއަކީ މެޓްރޯފްލެކްސް ޖިމްގަ އުޅޭ ބޭފުޅެއް. ވަރަށް ފަސޭހަވާނެ އެހެންވީމަ އެކޮޅަށް ދާން. އެ ބޭފުޅާއަކީ ވެސް ވަރަށް ޓްރެއިންޑް ޕްރޮފެޝަނަލް، ވަރަށް ބަފްވާނެ، ބިގް ބައިސެޕް. އާދެ، ބެލުންތެރިންގެ މައުލޫމާތަށްޓަކާ ބޭންކް އޮފް މޯލްޑިވްސްގެ ނެޓްވޯކް ވެސް ވަނީ ޑައުން ވެފަ. ވަރަށް ބޮޑަށް ހުރިހާ ދިމާލަކުން ވެސް ޑައުން ވެފަވާތަން މި ފެންނަނީ. އާދެ. ކަރަންޓުގެ އިޝޫއެއްބާ؟ އަޅުގަނޑަށް ހީވަނީ ދެން ނޭނގެ މި ހުރިހާ އޮންލައިން ސާވިސަސް ޑައުން، އޭޓީއެމް ވެސް ޑައުން، ޕޮސްތައް ވެސް ޑައުން. އެއީ އަސްލު ޕޭމަންޓް ގޭޓްވޭ ވެސް ޑައުން. މަހުގެ ފަހުކޮޅު ވީމަ ކަމަށް މި ބަލަނީ. މާ ގިނަ ލާ ކަމަށް. ދުވަސްކޮށްލާ ތަންކޮޅެއް ގިނައިން ވަނީ މި އުޅެނީ ޖަމާ ނުކުރެވިގެން ކަމަށް މި ބަލަނީ. that intentional? It looked intentional. Try a bit harder next time. 你行，你行，你上，你上。 Coming through! What the? Meepo! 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 你行，你行，你上，你上。 Meepo! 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 Were you watching? That's how it's done. Meepo! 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 Meepo!